ဆရာတော်ပေးတဲ့များအားလုံးကိုစနိုဝိုင်းယူကျေးဇူးတင်ကနေပြီးတော့ပြန်လည်ကြိုဆိုလိုက်ပါရစေ။ဒီခါမှာတော့စာရေးသူမော့အေဂရီရေးသားထားတဲ့အချင်းဆန်တစီမလေးရဲ့သူဘရာစာဆိုတဲ့ဇာတ်လမ်းလေးကိုတင်ဆက်ထုတ်လွှင့်ပေးစီပါရစေ။ဟုတ်ကဲ့ပါ။ဒီကနေ့ရဲ့ဇာတ်လမ်းလေးကိုတော့ကျမနှင်းကတင်ဆက်ပေးသွားမှာပါ။အော်မို့မင်းပြောတော့ငါကတော့ကြောက်တယ်မပြောရဘူး။နိုင်ကြီးရလေကွာနေအောင်တူတူပြောမယ်။ရွာထဲကဦးစောအောင်မိမမအေးမီဆုံးသွားလို့တချို့ရဲ့မြေကြီးတူရဲ့ကိစ္စကိုသူဘရာစာကြီးကိုလာပြောတာကိုသူပြောငါပြောဖြစ်နေရောတယ်။သူတို့တင်းကျိုင်းနဲ့ဝင်လာတော့ခြေလမ်းကတွန့်လို့သွားတယ်။အကြောင်းမဲ့လာလို့မရှိရတဲ့ပါတလို့တင်းကျိုင်းဆိုတဲ့တိကျောက်အထိတ်တလန့်ဖြစ်သွားတာလည်းပါတယ်။ဟေးဘာလို့မလို့လဲ။သူဘရာစာကြီးရဲ့အတောင်ကြားလိုက်ရပြီးအောင်မုန်းတဲ့နိုင်ကြီးတို့ခြေလမ်းတွန့်သွားကြတယ်။သူဘရာစာကြီးကအုတ်ကရေကြမှာပုတ်တီးကိုထမ်းပြီးမေးလိုက်ခြင်းမှာအောင်မိုးကဥညုတ်တုတ်ကိုလာပြောတာပါ။ရွာထဲကတထီစောအောင်မိမမအေးမီဆုံးသွားလို့။ဟေးဘယ်တော့ဆုံးတာလဲ။အခုမနဲ့ပဲ။ကိုညုတ်တုတ်ကိုဆုံးအောင်တည်ရဲ့ရွာမလေးကအများဆုံးပိုက်တယ်လို့တော်ရဲမလည်းလှော့စင်ပေါင်းများစွာရှိရဲချမ်းသာတာလည်းပြောစရာမရှိအောင်သဘောကောင်းတာလည်းသူ့ပြင်မရှိစေရင်ကသူ့လေလုံသမားတွေကိုပေးကမ်းထောက်ပေးမှုလွန်စွာရဲ့ရော်တယ်။ဘာနဲ့ဆုံးတာလဲကွ။အုံတော့သွေးကြောပြက်တယ်လို့ပြောတာပဲအကောင်းရရနဲ့ရုတ်တရက်ဆုံးသွားတာ။မင်းတို့တတိယဘလို့မလိုက်လဲ။အကောင်းဆုံးအုတ်ကူတစ်ခုလှူထားပေးပါရဲလိုအပ်တဲ့ဘီးလက်မီနဲ့တဲကိုလာဖို့ပေးမယ်ပြောခိုင်းလိုက်တယ်။အေးပြီးရောလေအုတ်တွေကတော့တင်းကျိုင်းမှာပဲရှိပါရဲ။သူ့ဘရာစာကြီးကပြောလိုက်တော့အောင်မိုးနဲ့နိုင်ကြီးလည်းတင်ကြိုင်နေရလှည့်ပြီးပြန်လာခဲ့ကြတော့တယ်တချီမိမရဲ့မသားဆိုတော့စီလိုက်တာမှပြောဖို့တောင်လုံးမယ်မထင်အောင်လင်းတက်မိပေါင်းများစွာထိနေအောင်ထွန်းထားပြီးတော့ကျဲဝန်းလာတဲ့တတိရဲ့နှက်ဆောင်ပြအိမ်မေးရှိမှာကနားပြင်းကိုထိုးလို့ထားတယ်ရဲရွာတုံးဆန်ရတော့အလောင်းကိုကနားပြင်းအောက်မှာချပြီးတော့ဆင်းနေထားတယ်မြေကြီးမှာတော့ဝတ်ကျန်းဖြာတွေကိုအပြည့်ခင်းလို့ထားတယ်တတိဦးဆောင်ဟာအသက်40ဝန်းကျင်ဆိုပေမဲ့တေဆုံးသူသူစန္ဒီမအိမ်မေက25နှစ်ဝန်းကျင်ချောတာလည်းပြောနေကြမလို့အောင်ချောတယ်တတိယအရင်အိမ်အောင်ဆုံးမသွားရင်ရာကုန်းအောင်ကိုင်းမအေးမေကိုဒနာအင်အားနဲ့ယူလိုက်တော့တယ်။မအေးမေအမေကတတိနဲ့လက်ထပ်ပြီးတိတ်မစားခဲ့မဲမအေးမေရဲ့အမေဆုံးသွားတော့တယ်။တကောင်ကျက်မအေးမေကတတိကိုအားကိုးတယ်လို့တတိကလည်းမအေးမေကိုအလုံးမချစ်တယ်။ဘယ်နေရာတော်တော်ခေါ်သွားတယ်လို့အိမ်မနေအောင်မျက်စိအောင်အပြောက်မခံ။အခုတော့လည်းမအေးမေဆုံးပြီ။စိတ်မကောင်းပါဘူးတတိရဲ့အခုလိုရုတ်ကြက်ကြီးဖြစ်သွားလိမ့်မယ်လို့ကျမဘလို့မှထင်မထား။အလောင်းဘေးမှာငုံငွေးထိုင်နေတဲ့တတိဦးစောအောင်စဘာပွဲစားမကြပွဲရပြောတော့တထေကခေါင်းမညိပြလိုက်တယ်တထေတချို့ရေဘလို့တချို့မလဲစဉ်းစားပြီလားဘာဘလို့တထေကခေါင်းကိုဆောင်းပြီးအော်လိုက်ရတော့အတန်နှင်းငယ်ကျဲသွားတာကြောင့်မကြပွဲလန့်သွားတယ်တထေရဲ့တပည့်တောင်းစင်ကမကြပွဲလက်ကိုကုတ်ပြီးလေးတန်တွတ်တွတ်နဲ့တထေစိတ်အရင်ထိခိုက်နေတယ်မသားကိစ္စကိုဘာမှမပြောပါနဲ့ဟဲ့မသားတတိလာမိတာမသားကိစ္စမမေးလို့ငါဘာမေးရမှာလဲမကြပွဲလဲတထေမကြအောင်ကြိတ်ပြီးတောင်းစင်ကိုရန်တွေ့ရင်တောင်းစင်ကတထေနဲ့ခက်ဝဲဝဲကိုမကြပွဲကိုခေါ်ပြီးတော့တထီးရဲ့စိတ်ကပုံမှန်မဟုတ်ရလားမသိဘူးအလောင်းပေးနာမှာကြည်ပါလားမအေးမင်မသိခင်ထမင်းစားရတိုင်းပြင်ထားပေးရလေဟေးဟုတ်သားပဲငါကူးမှတတိထားမိရဲ့ဟိုတက်တာတွေကဘာတွေလဲအလောင်းပေးရတက်တာကိုမင်းငေါ်ရင်မကြောက်ဘူးရတောင်းဆယ်ကိုမေးလိုက်တော့အဲ့ဒါမအေးမင်အဝတ်စားတွေအလောင်းကိုလဲပေးမလို့တဲ့သူ့မိမတနေ့အဝတ်စားနှစ်စုံလဲရလို့ပြောနေခက်တော့တာပဲတထီးလည်းယူမြသွားရလားမသိဘူးခမရခက်ပဲခက်နေတာတူတူကလိုက်တောင်းပေးခြင်းနဲ့မအေးမင်မျက်နှာကိုကြည့်မိတ်ကက်လင်းထားတာမှာမှုံလို့နှက်ခန်းတရားဆိုးပေးထားတယ်။အဲ့ဒါဘယ်သူလုပ်ပေးရလဲ။တထေကသူကိုယ်တိုင်လင်းပေးထားတာခဏနေကြောက်ကုန်းရောကပယောကဆရာရောက်လာလိမ့်မယ်။အဲ့ဒီကြရင်ဆရာရဲ့တထေရဲ့နှစ်ယောက်ပဲအလောင်းနောက်မှာရှိရမယ်တဲ့။တခြားသူတွေမမြင်အောင်အလောင်းပက်လေကိုလိုက်ကကြီးရေးစင်ဖို့တထေကပြောထားတယ်။တောင်းဆန်ကသူသည်သမျှမကြပွဲကိုရှင်းပြရတော့မကြပွဲကမျက်လုံးကြီးပြူပြီးအံ့ဩနေရဲ့။ကြောက်ကုန်းရောကပယောကဆရာငါသိတယ်အရင်ဆွဲနေလို့ငါကြားတယ်။ကျုပ်တို့ကတော့မသိဘူး။အဲ့ဒီဆရာဆေးလဲဆွဲနေဝိညာဉ်လဲနိုင်နေကြတာပဲ။အိန္ဒိယစာရူရီရဲ့စီမှာနှစ်ပေါင်းများစွာတပည့်ခံလာရဆိုပဲကျုပ်တို့ကတော့မသိဘူးဗျာတတိပါခိုင်မယ်လှုပ်ပေးလိုက်အောင်မယ်တောင်းဆန်ရပြောပြီးတော့အလောင်းပေးလိုက်ကဆင်ရင်အတွက်ပြည်နေသူတွေစီကိုတွားပြီးဝိုင်းကူလှုပ်ပေးနေရတယ်အလောင်းပေးမှာပိတ်လိုက်ပြီးတော့အနီစရီနဲ့ကားလိုက်တော့အပြင်ကလူတွေတဲ့ကအလောင်းကိုမြင်တွေ့ရခြင်းမရှိတော့ကြောင်ဖြစ်သွားတယ်လိုက်ကကားထားတဲ့ထဲမှာတော့မအေးမီအလောင်းရှိတယ်လို့တတိကလည်းအလောင်းပေးမှာတယောက်ထဲထိုင်နေရညီရလည်းပိုးရိပ်နဲ့လာပြီးတော့ညာဦးဘက်ကလည်းလူမများတော့တတိရဲ့မိတ်ဆွေလောက်သမားတွေကမနှဲတာကြောင်လူဟာများလို့နေသေးတယ်ထိုစဉ်တော့ခြံဝကမန်ပါလာတဲ့တန်နဲ့စောအောင်ရှိလာဟိခြံထဲမှာတယောက်တစ်ပုတ်ပြောနေတဲ့အတန်တို့တိတ်သွားတယ်ခြံဝကိုဘိုင်းတူဝိုင်းစီလိုက်ကြတယ်အရက်ကပူပြက်ပြက်အသားညူညူစပင်ရှည်တို့ကနောက်ထိချတာပြီးနှက်ခမ်းမွေးကာကာမွှေးစုံမွေးရှိရှိအနဲ့ရောက်လေကတော့အင်ဂျီကိုပြင်ထုတ်ပြီးတော့အနဲ့ရောက်လုံးကြီးဝှက်ထားတဲ့လူကြီးတူခြံဝမှာရက်လို့နေတယ်သူ့လက်ထဲမှာကြီးမားတဲ့တဝေးတစ်ချောင်းကင်လာပြီးတော့ပခုံးမှာလွှဲညူကြီးတစ်လုံးလွှဲလွတ်ထားတယ်ဟေးငါမင်းနေလေစောအောင်ရှိလာလို့ရှိပါတယ်ထိုလူကြီးနဲ့အနည်းဆက်ဆုံးလူတယောက်ကလမ်းရွေပြလိုက်တယ်ဘယ်မှလဲစောအောင်ဟုတ်ဟုတ်မှာပါ
ชาตาไม่ต้องไล่กามยากาทายเอาเลี้ยงอยู่ทุกอย่างเลยอ่ะรอทุลุจิอาเชื่อเลี้ยงใจอยู่ในช่องลูกเหมือนตาเลยก็เลยกลายเป็นแม่ชินีตาเลยลุยอาเทม่าพาลูกในตาเลี้ยงส่วนลุงสาวเสงเหมือนตาเลยทำไมแม่เจ้าเจ้าช่างจีไม่รู้ยังจะตัวเลยเอเทวอพยาลุยไม่มีจ้าพาลูกจะมาเลี้ยงไม่ติวหนอเพื่อติมเลยเฮงาจ้าบุราเราอริสานะเมียที่เขาเนี่ยแต่ยังจะเสียวเต้นในเนี่ยสูบเฮ้ท้าสูอริสยาเฮ้ทุกทุกเชื่อมีเสียวเปล่าหนิเนี่ยงาร
Hey, ngah siapa amai bini? Ni kena, wenye kena terdara. Macam agen ni biar lama. Ni a tak kalah lu, hama mah biar dia lalu dua lalu ni. Tiada ni kena kau mah bodoh. Ngah siapa sisi me? Siapa tengah ada yang terlalu aro, biar masih ni luar. Jangan lupa dia ni dah buka terdara. Hei gua, yo ngah siapa sisi suan tak disuan gua. Malu pada siapa, jangan lupa mah nado apa me. Siapa tengah ada jauh ada, tapi usaha yang dah mendarat lu, biar luar ada yang terdara. Tetapi tahu mereka kain alu bi mana yang mereka tidak percaya, usah mew. Jauh terlalu dah lain kau lah. Tetapi sesi yang ini, ni semua percaya. Tetapi ada lalu tu tiwar eh, mew dah mampu syukur menyenyi ni. Tetapi ada nari bi, percaya biar bi nyenyi lagi. Hei, ni kan aku mampu doa. Ni wenye le, biar mati cakap mana ni cakalah ngah tua me. Siapa tahu dengan cakap bi macam kena lagi mampu biar terlaya ro. Alu yang ciri siapa tahu dengan yang tua eh. Saya tengok orang betul sama kita saya, ni nanti di sini terlalu dorang ini. Tadi juga orang lekang senja bila, tadi usang awak tadi yang lari ni awak terjadi bila, tu lalu awak jangsu lagi. Tadi bila awak juga lekang ni dah, jangan lalu lekang mampla. Tadi ye, kau ima kau ima langsir apa, biar tak nampak bau. Tadi awak ima so kau cakap ni mampu terjadi apa mampla. Tadi bila awak lekang ni orang, jangan ye kau nak si sumpah kau, ajar sahaja dah ni ayi jangsu jangan apa apa kau ni ni tu suruh. Ili. Shuari aluri tercium netai mila ekau me, turut terbawa pelusi me membiota tayu. Tapi ye, matau macuwe. Jauh cene mata me suwe me, terkena tanah thama wa, shuau long amati kai siapa sejak. Tapi ya amari kenga biar, tapi ya kanggo bi senza niare, tapi ya sabiro. Tapi dah kumju me suwe, muri yaui. Kumi alu wajah turai, shuari ya tejang, jauh jundera turbi wa mebia. Luri cene mebiota senang kuyang lupi mebia. Tetapi sebenarnya kau marah dia, soalnya adik terang mungkin dia apa, mungkin yang itu kaya lalu. Tetapi yang wanita itu dah lalu, tetapi orang tuh memalang, tuh cene mata mereka sah, soalnya kan mama suruh dia kongsian saya. Jauh biar nama, aku langsung jauh memang payah ni lalu. Eh, tetapi sekarang, jauh kaya memang cukup orang, siapa kau pilih ni ah? Siapa tengah mata orang, orang yang memang tiada orang. Tetapi apa juga ini ada daya orang, tetapi lembang jauh itu jangan kira. Ha, memang pilih nama u, soalnya mama boleh tunggu mama hidup dia. กูยังสั่งว่าท้าวิปลายาโร่นักเรียนโจล่าข้าก็ติดติเน่ชาวสาวนักการเมืองเอาชาวเรามาต้องอย่าไปท้ากันไปเลยที่จะปูท้าลุตุเสียส่วนคนละสัตว์นั่นเนาะที่จริงลูกอาทิตย์ต้องให้ข้านักกว่าพามาต้องวินาทีพบผู้ผู้ใดที่ต้องนารุเนลี่นิรันดร์พบผู้ผู้ใดที่ต้องนารุเนลี่นิรันดร์พบผู้ใดข้านักกูจะจะมาไปชาวเรามาไปชาวเรามาต้องอย่าไปท้ากันไปเลยที่จะปูท้าลุตุเสียส่วนคนละสัตว์นั่นเนาะที่จริงลูกอาทิตย์ต้องให้ข้านักกว่าพามาต้องวินาทีพบผู้ผู้ใดที่ต้อง
ก็เฮาบีอาลงอ่ะแล้วไม่แค่ไหนจะบอกไปบอกที่เราสวยเจ้าก็ตัดที่หูเปล่าเลยไหมเจ้าก็เลยชอบให้เจ้าเขาเพี้ยนไปไม่เปล่าชาระชิมไม่มาพูดอะไรเจ้าซึ่งไม่ก้าวมาแต่จีอาท่าเบลบีเปลี่ยนทางมีเมียนามากังซานในยืนยืนเลยชาวปะปีสีนี่เตะจังวะมูซาใจร้ายกูลงมีอารมณ์ว่าจะได้เลยเจ้าตัวเอ็บีจะใช้ยังไงเสียใจเปล่าเลยที่เจ้าเขาแค่ไหนอ่ะเนี่ยบ้ามันเนาะจะชวนเนี่ยเดี๋ยวสมมติคนนี้จะได้ยัยจะนำยาไปสั่งให้เขีย
ทีลูกจะไปอ่ะแต่ที่สนาเลยเปียว่าอ๋องเจ้าตัวอยากจะได้เปียต่อแต่ที่ไม่มาอยู่แล้วตัวเองมาไปถ่ายท่าไปสิวิญญาณเราเต็มใจเปียตัวอะไรอย่างชัวร์จะที่ก็จะไม่ใช่ไหนเลยเจ้าเปียรับรู้ตัวอย่างเลยชัวร์ตาอารมณ์ยิ่งจะตายแต่ที่สนาตัวเองสนาแต่ที่สนากูพูดเรื่องอะไรแล้วอีน้องเส้นเปียไหนเนี่ยวิญญาณเต็มใจปุ๋ยเจ้ามาตายเลยลูกคนนี้เปียมาเจ้าเนี่ยตัวปู่มาละกูเองสาวมีอะไรอยากรู้กูพูดที่อ่ะ แล้วเดี๋ยวเราไม่ไปอ่ะไปไหมวิญญาณเราไม่ตัวเราเดี๋ยวเราไล่ไปไม่ไปมาเก่าละพูดที่เดียวเราไม่สู้เอ๋ยดูดูว่าไปเดี๋ยวจะบอกทักกันเลยได้จ้ะแต่ที่เอสนาอารมณ์เลิกกันเลยที่พี่ตายแต่ที่เลี้ยงจะได้ด้วยสิ่งอีตัวอะไรแต่ที่ไม่มาไม่เอ็มยังจะเอาลองต้องยังพี่ตัวเลยไม่ใช่เราเป็นที่ได้ไม่ทั้งเลยจ้ะแต่ที่อะไรจะมาเสียหรือขอพี่เราตัวเฉยๆมาแค่นั้นแหละอินเดียสองเจ้าเจ้านานาสาวจ้ะไม่เอ็มยังตีเรียนยาสาวิจั
จีมาเรียลูกพี่ลูกเสียชาวตาเรียนายอยู่กุลบิดลูกจะพักกันเลยสาวผมมาพูดยาจังนายเอ็มมาชาลงจะลูซิโลนี่เฮ้ไม่เอ็มเอลาวะป้าสมมาไม่ทราบหนอนี่มันติดหูละเสียที่กองเสียตัวอะไรเอ็มเอตีรามาหอบผู้เร่ใต้กอดตัวเนี่ยขนาดเปียโนอะลูกเปียโนตัวเนี่ยเปียลายขนาดกูเรียกหัวเราอย่างมาปมตัวเสียงแค่อะไรอ๋อเอลูละชาวลูเรียมาต่อเชิดทวีมีมีเปียโนจัดแต่เนี่ยแม่จะมาสูญเนี่ยเอ็มเอตีกันกันนะ เฮ้เงี้ยอยู่เนี่ยตีละปากแกงก้าวหน้าเลยปากแกยังไม่เปลี่ยวบ้านเลยฮานุยาเลยตีเนี่ยเอาจีว่าละชีนี่ร้องว่าลุล่านี่ร้องเอ็งจีทำไมจะนี่นะส่งตะเที่ยวกูเลยเลี้ยบีละมูซาเจงสูมูทำไมซาเจงสูทำไมกูยังเลี้ยงชาตาตีมาตาตีลูกว่าร้องเอียงหายจีอะที่ลูกเลิกไปวันนี้ตาตาเช็ดเช็ดน้องจะจูบีมาเฮ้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 เ
แต่ที่อาทุบมีมาเตวีน่าไปยังสาวิงโง่จริงใช่ไหมมองงาบีโร่แล้วไปมาเปลี่ยวๆโง่สิตลูตัวกูเรียนเล็บพี่น้าหนิมยี่ยี่จะพยายามจ้าลุนี่โร่เลยแต่นี่เดียวไม่ยุ่ยอ่ะของข้อระโง่จริงใช่ไหมบีโร่ชาวลุยอะไรลุยยันน่าทำบีตัวเล็บยี่ยี่มีอาจารย์ชาวจังเสียรัวแต่ที่ลุยยี่เดียวมันยังมีไปไหมแล้วกี่กิจการอยู่สโลบ้ามันเปลี่ยวไปน้องสิลูตานี่โร่เลยแต่เปล่าตัวไปตัดตัวเล็บยี่ใช่แต่ไปมาตัวตัวลุเชื่อเลยแต่ไปกูเลย
ตัวเองเอ๋อพับเชลเลยอ๋อมาตามมาชอบเจ้าตัวบ้าใหญ่ใส่ถ้าชอบผมย้อนนี่มาสู้เลยวะยี่สิบปีเต็มจังตัวเปล่าเลยลีอเมลี่มาลูกป่านเนี่ยมาตัวใหญ่เบาเจ้าตัวเต็มอยู่เจ้าเจ้าผมย้อนนี่จ้าเรียวนายมาวันนี้ยามเมษาเปล่าตัวเราใส่เทคแค่สั้นนี่จ้าเลยอาจารย์นั่งห้องนี้ลาลูกเย่เรามาโก้ลูกส่งเชื่อมาโก้ไหนเนี่ยเงี้ยเชี่ยวเชี่ยนี่สาวคุยลูกจะมาลูกตัวไม่ขยับเจ้าเทปีมูฉันรู้นี่จ้ามาเชียเจ้า เอเมลี่ทักแกอะไรเย่งูจินแต่ยังงูเปล่าอันนู้นเฉยๆเพื่อนเรียแต่เทปเอาไว้มันเนี่ยเทารู้เย่ชินเอ็มอะไรกันเนี่ยอะไรกันเนี่ยวันนี้มูรู้จะลาบิโรมีเยี่ยรีจ้าลูลาเร่แต่เทียบีมาโรแต่เป็นยี่เนี่ยพี่เจ้พูดเจเนต้องใส่หนวดจะพัสยานเนบีแต่เทียวเนี่ยต้องยี่เนี่ยเร่อภิโยสงลูกบงทมาโรจงยาเร่ช่วยซีเซียวช่วยยาแข็งเชียเร่ชิลียาอากูโรเล่หน้ามาเกะเฉมีที่แคนาดีเอลาวที่บ้ามาเบทักแกอะไรเจ้านางสงเจเน่เพราะว่าสไ
ตัวเราเป็นเนาะเย็นนี้งูจิ้งเทพผู้ก้าวเนี่ยตัวสามีตัวมีลูกแค่ร้อยสิบก้าวหน้าบ่มาปูเนี่ยยังอยู่ก็ใส่เสื้อหนาวมาเฮาล่ะตัวที่อาหกูลงนี่ร้อยไปท่านเนี่ยนี่บ่าวอากูลองมูชูตัวมาก็ใส่เสื้อไปสิลามารอ หูล่ะแต่ที่อาหกูลงนี่ร้อยไปท่านเนี่ยนี่บ่าวอากูลองมูชูตัวมาก็ใส่เสื้อไปสิลามารอหูจิ้งอาปีโดมาเลยปีเหตุที่มีจุดออกมาจุดพิมาก็ใส่เสื้อเลยเอ้ยก้าวเนี่ยแต่ใส่หนูอุศวะเลยสกับเปล่าเลยน้าทองเลยไม่ยึดตรงเลยเนี่ยเจเน่หนีจ้าเลยชาวมาสะเพื่อรู้อันยี่เพื่อรู้งานไหนนำเขาจีจีเห็นตุ้มย้ายอยู่ดูกูดูกาตัววิจีจ้าอะไรชาเลนนี่ตรงเนี่ยมาเด็กสิแล้วเลือดสาดริสโรสะเพื่อพี่เลยมาตอนไหนจ้าอากูลงมาตาม
ตัวยี่หลายขัดใจจังใช้เสียเงินหลายปีชาเรตูตาชาบิโรพี่อังลุงเล่ใช่ไหมโอ้จริงแต่ยังเปรี้ยวเลยปีแกนี่เลยปุ๋ยไว้ในใจกังเลยชาวจ้าตาเจียมยาบีเนี่ยยี่วิเวลาร์เลยทุกสิ่งอ๋อเฮ้อาลุงน่าท้องซะมาต่อเต็มใจบาลุงมาปูระเลยเฮ้ฮ่าอ่ะพอเอ็งจีมาบอกไปสู้อากุยเจนี่สู้สู้กูดูกล้องมอทีตัววิบิโรยาเพลเทมาหุ่นยี่ดูกันทารีตัวยาสายะเชื่อว่าแล้วอะไรอ่ะรู้จริงแต่ยังแต่งตัวตลอดอากุลมองอีพี่พี่ใช่ไหม แบบนี้เลยไหมตัวยาสาวตัวยาวีอาลองเที่ยงตัวเลยอ่ะไม่เนี่ยเลยบาลูมาต่อเต็มใจแล้วมาปูระเลยลูกเที่ยงมาแบบพี่แต่ที่อาลองไปหน้าทายาเนี่ยไม่ใจอยากไปรอตัวยาสาวอยู่เงี้ยจีเนี่ยไม่รู้อาลองจีเนี่ยไม่รู้ละอาลองส่วนเต็มใจมาเชียร์มาไม่รู้สิมาต้องยังทาราลงโลนี่วิที่เนี่ยต้องยังไปบีแล้วมาปูลงอะไรล่ะพม่าเลยอาลองหาตัวอยู่ไหมเฮ้ฮ่าอาลองเจ้าเนี่ยเจ้าเสียงหัวตัวยาสาวอาลองทายาสิวที่เรียนเจจีอยู่เนี่ย
ตัวยาใส่จะมีลมพิวโลตาร์เอ
ตัวเธอเลยใส่แม่ยาล่าสุดเอจีเนจิโลเน่ปีรออัลลังลันยูทวีมาตาสุราเอ็มมาตัวยาเป้เต็นใจมาตาจูยามาตัวเธอมาหูได้มาลงเน่เพ่เจ้าลังยูตัวเม่มาลงเน่ตัวบ้ายาใจมาลงเน่นายแม่เด็ดเดียวอยู่แต่เดียวพี่ลูกตาเร่อัลลังเป็นนามาตาเธอเอ็มเน่ตัวเตเปรียวไว้ลูกตาเร่ตัวบ้ายาใจยาเลยอัลลังยูตัวบุจูซานเน่บีเธอเซนอพาพี่เน่จ้าเลยอัลลังยูเน่เน่จ้าเซอัลลังเจริญลายแต่เน่จูแต่จีอาอยากลูกดีแต่ชนเน่จูอยากลาบีรอตัวบ้
เบี้ยวจ้าเราบอกกูยูโจ้เลยลาไทยมาแต่จี้อาตุบายาใจอยู่ชอบอีหรอพี่อาเต๋อหมอไทยใครเลยเด้อแต่จู่เจ้าเลยน้าเลี้ยงลีดันจู่ๆเนี่ยเชื่อไม่ได้ยาตุบายาใจอ่ะแต่จี้เอ๋แต่ที่เราอยู่เดียวอยู่เดียวลูกพี่ไม่หนีกูละเอ้ยเขาจะเข้าไปเราจะเด็กพี่ไปจีบเขาเราบอกตุบายาใจเลยสิเจ้าพ่อมาทำอะไรเนี่ยจะมีได้ยังแค่มาเลยเอ้ยแต่จี้กูเลยแค่มาเราจะพ่อมาเบี้ยวหรือเปล่าแต่กูรู้สิเอ้ยตีใจมาเจ้าลูกทารีไ
ตัวที่กูรอคุณยาเชิญเจนี่ลงสู่รถจุกบ้ามาไม่เปลี่ยวเลยบุเอ๋มาตาสู่รถตัวบ้าอย่าจ่าตาไปนะเจนี่จุกเอาลงลายอยู่ไหมไอ้ลูกเปลี่ยวเหวี่ยเราจุกกันเปลี่ยวเชลเลนเจจี่อยู่เนี่ยมาตาแม่เจนี่ชัดต่อเลยเชลเลนนี่มาเราไม่มีเอาลงทายใส่ทาร์เรอสาวกาเลยปิลูต่อเลยสาวกูเล่าไปเลยปิลูกาเลยยายเนี่ยจะแค่ทางสาวลูทาร์เจ้ามีอะไรตัวอ่อนเอออะไรสาวกูเรามาเราลูเจ้าเตชิเทียนชาชิเซียจ้าเอาไว้ปิลูเตจ้าทำ
ตัวเองมาละเนี่ยไปรอเอ็มโอได้มาบอกว่าเอ็มจะนี่เราตู้วิญญาณมากว่าเราที่ไก่ปุ้มไปมาแค่ไหนเนี่ยไปสั่งทำมาเต็มหน่วยที่นาเวทีตัวเองใส่เลยเราไม่บุเอ้ยเฮ้ยเด็กเนี่ยสิสั่งทำไหมแต่ที่ส่งไปอะไรเด็กนี่เลยนายเราอยากจะเก๋งั้นไม่มาเอ็มจะจะไปลงไหมเปลี่ยนใจแต่ที่ไม่อยากเราอยากลงเงี้ยเราไม่อยากเปลี่ยนใจขนาดนี้เหรอเฮ้ยแต่ในที่นี้ดูตัวเองใส่เขาเนี่ยจะทำอะไรเช่นเดียวกันอะไรตัวเองใส่ไปแล้วลูกจ
ตัวบ้านใหญ่เราเคยตระหนักเช่ามาที่เขาอาศัยไหมแต่ละเด็กที่ไม่มาในไล่ยังมาตัวบ้านใหญ่เขาเนี่ยจิ๋วมาตาเบี้ยชาบีเอากูบอกว่าช่วยเดี๋ยวป้องทายตัวเป็นในตัวเองเปลี่ยนไปเจ้าดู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 ด
ทุกคนตัวใหญ่จ้าสุโรกูเนี่ยนะกูรับอยู่อารมณ์แบบนี้เช่นนี้ทุกหลังจากเขาเนี่ยจะไม่ไปอารมณ์ไปมาเจ้าเกลอเลยเกมไม่ทุบเอากว่าเขาไม่ไปกันเลยเอามาไปทลายจ้าบ่ทุนเอาจ้าไม่ไปเอ็นเตอร์เตอร์ไปสิกาสัตย์ที่จะมาเลยเลยอภัยเจ้าอยากเรียกกิสาเร็วมาเปลี่ยวมาเนี่ยตัวจริงเนี่ยลูกตัวเล็กเนี่ยกิสาอภัยตัวเปลี่ยวอภัยมองมาบ่นั่นตาเนี่ยนี่สาวยิ้มชอบีน้าเนี่ยพากันเปลี่ยวเลยอ่ะรอตัวใหญ่จ้
อาเปียมเนี่ยจะมีเนี่ยจะเล่าท้องเสียงเนี่ยมันยีชาวนาเรื่องลูกสูชีเอ็มละที่เราชาวมาอ่านหนังสือมาเลยอาเปียตาเรียสเวลาจะคุยกับเวลาอากูจะเที่ยวยากาชาวลูกอ่านหนังสือเนี่ยใจเลยพ่อมาไม่ใช่เราเปล่าฮ่าตัวใบยาใส่ยาตะเพี้ยเชียวมอทบิโอตัวใบยาโก้ยโก้พี่โก้ยองยายเนี่ยเวชีได้ลูกลูกยาเราวิญญาณเราเก่าเปล่าเราเก่าเราเชียงได้ลูกลูกยาวพี่จะก้าวเดินเดินโทรสินอ่ะ เจสซี่แต่งใจอยากไปตัวยาใส่กองทองตัวอัตโนมัติแน่นตาเลยเอาตัวเลยเนี่ยนี่สองพยายามมาตาชาเลยพี่มาตีหูก่อนละตัวเดียวตัวยาใส่ยาทาเลยก่อนภาษาเดชทุเรียบอยู่แน่นตาเนี่ยดูเต็มใจว่าอยากลาเลยเฮ้มาตาชาลาตัวเดียวมาเข้ามาป่ะเชื่อสงวนเจสซี่ทุตุเนอตัวเรามาเป็นตัวเวกันทายชาตาเจ้าอะไรลุยน้ำมาเราลุ้งเสงาเกลี้ยงอารมณ์ว่าเช้าจ้าเลยเว้ยพาลาเลือดตาเลยเฮ้ตัวยาใส่ยาแล้วเอามีลายเราเจสซี่ทันเองเชื่อสงวนหรือว
เมนูตัดที่อะไรงูยิ่งใหญ่เล่าเช่นไรเล่าหนีรอละอารมณ์ตัวจูบไปเลี้ยบยาลาบัวอะไรลูกเลี้ยบยาลาบัวตัวสุดดุริยาเต็มใจว่าอย่าไปบาลอย่างมันไม่ติดลูกยันนี่จ้าเร่แน่นตาพักเห็นตัวยาใส่หน้ากับไปเลี้ยงจูดูเน่ตัวลาบัวอะไรแค่ไรบาปีเอ๋จ้าจ้าอย่างไรมาที่จะเล่าพี่แต่ไม่รู้เล่ามาแค่ลูกพี่นี่ว่าไหมตัวยาใส่ก็ตัวจูบจะเช่จะทวีทุ่งไล่ไปรอละเมนูอยู่ลาเร่เลี้ยบยาไปโอ้เอ็มเอจะเล่าทาร์เร่โอ้
จะเพียบเย่
ตั้งที่ก็รอดีเนี่ยนู้นเสียเนาะพอดีงาไม่มางาไปลุ้นนู้นเสียมาเลยงาไปอุปโลเลยเช่นนี้มาไปทาเลยนู้นเสียมาลูบ่าวตั้งที่อาพอดีไปคงไปบีตุไม่มาลองจีบอะไรเจ้คุยตัวเนี่ยเลยตั้งที่เช้าจีบีซื้อว่าว่าอุโลนี่เลยตั้งที่คุยเรื่องอะไรจ้าอุลาเวคุยอุลาเวกว่าอ่ะสั่นลุลูบ่าวสิใจจะลาอุบ่าวสิงาไม่มาเราเปลี่ยนไปดิฮ่าตั้งที่อะไรคุยอุลามาเก่งสัวจุลูอุลาเลย ตอนนี้ก็รอวันนี้ตัวพอร์ตลาคอร์ดลำติวคุยตอนนี้ยี่เนี่ยแต่งงานยังไม่มาสู้เนี่ยนู่นนี่ไรจ้าพอดีมันยังไงกันเลยเนี่ยพี่ว่ารอตัวที่ยามยันหาเจ้าตัวไปเฮ้ก้าไม่มาลาคอร์ดสุดสักคำพี่เนี่ยมีเจ้าเห็นที่มาลำนี้เนี่ยทั่วตัวมันเจ้าตัวว่าวพอดีอ่ะพี่ว่าเจ้าสิเจ้าจะตีหนุ่ยจะพี่เปลี่ยนทารุณีคนนี้เป็นหลงเป็นแม่ทารุชาวตาที่ชื่อเนี่ยตัวที่จะเป็นเรียแม่เด็ดเทมาปูรูเป็นเลยแล้วนี่เลยจะที่ว่า
ตัวเจ้าเนาะตัวเจ้ยตัวเจ้ยเช้าวันมาไม่มาเจ้าเออแต่เจ้าตัวเจ้าพูดเดียวอาจจะไม่ตอบไปดูเลยทว่าจีเจ้โอเคพูดเดียวเช้าวันเธอจะเลยอยากจะทำไปยังเมนูเฮ้จะไปพยูเพียเนี่ยบาปเปล่าเลยฮูลีฮูตัวเจ้าก็รอเจ้าอย่างนี้รู้จักงั้นตัวเจ้าก็รอฮูมาเปล่าจีเนี่ยไม่รู้ลาบมาเลยอาจจะไม่เป็นเชียพูดเดียวแต่มาเนี่ยเขาเลยอยากรอเมนูว่าจังจังเพียตัวเจ้ตัวเจ้ามองจีเอพี่ยาลาบิ เมนูเอเมจูแม่บีมาตายยาวเลยลาลาเปียเมเฮ้เมนูว่าเจ้าหน้าหน้ามุยานเนี่ยพูดถึงจีไรตัวเจ้าจีไรเล่าหนี้อะไรบางจีไม่มาคิวใส่เอเมจูแม่บีเช่าตัวเองทุกข์พี่เลยเมอีว่ากว่าเขาตอบมาเมล่ะไม่มาละบางจีอาจจะไม่มาเอาไปคอนเฟิร์มอีกเอามาเนี่ยเขาตอบเลยจุดที่เกิดด้วยไรจ้ากูจีไม่มีอาเจ้าหน้ามาละทายนี่ละเอเมจูไปกว่าไม่ใช่ไม่มาบ่เอเมจูเนี่ยมาดูเจ้าเลยไม่เอเมจูแต่ที่คนเอาเปียเปียวละ ฉันเอาก็ไล่ล่ะลูกไอ้เนี่ยมาบ้ามีชิวกว่าล่ะไอ้ยังใช่ไหมตาบีไอ้เลยเนาะอืมมองจีแล้วตัวมีมาเมนูเนี่ยเต็มไปด้วยไอ้หัวข้อลากันเลยอเมริกาเมียเอพี่สู้ไล่ละชอบไปลูกพี่มาเลยจ้ะมีใส่องค์อะไรเดียดแต่ไม่บอกวันจะไอ้เนี่ยแล้วลูกตายมีใส่ไอ้หัวพี่ก็จ้ารอไอ้ชิพี่ก็มามีใส่ไอ้เมย์จ้าเนี่ยเดียร์ซะใส่มีใส่ไอ้เหี้ยไปลูกพี่ตายเลย แต่ที่ว่าจีรอยเนี่ยเนี่ยประกาศจะยังลงตู้ละคนนี้สูบอยู่แล้วนะอ๋อมันนายเอาตัวอัตวาป้าตัวเราไปตอนนี้เดี๋ยวเช็คเนี่ยรีบไปถ่ายหุ่นนาเดี๋ยวพี่ตัวเอี่ยเรียนนี่ท่านไหนนำเขามีใจมาเลี้ยงเราอย่างไรจะมีเกี่ยวพิสูจน์อย่างไรจะมีอากูรอเลยมีเกี่ยงสองตัวไปมาตาจะคู่พี่เดี๋ยวสุดรอเจ้าอยากทำสัตย์ไว้ไว้จ้าบ่เอเชียไทยเนี่ยมารอช้าตายอยากกันน้าพี่ตัวนี้สิถ้าจีเอาลาบีรอเอี่ยว่าเรื่องจะลองทุบีจะลองอุป
ตาจีเอากูเลยชอบมาสุดได้ดีละตาที่กูชอบไม่มาตีบีเลยอ่ะเนาะเสียงสกัดเจ้าตาจีไม่น่าเปลี่ยนรูปตัวเลยไม่เอ็มเอล่าไม่จูบตู้กูได้คุยอยู่กันละตีอะไรเปล่าไม่มาเลยเว้ยไม่เอ็มเอล่าพ่อคนนี้ตลอดไม่ยาร์เสียงพ่อเกิดเปลี่ยนมีเนี่ยรู้เสียชีวิตตลอดตาจีเลยแต่มามาเนี่ยเขาเลยเสียงอ่ะสลีปูอ่ะตัวเลยเปล่าไม่ตาจีชอบมาคุยอยู่ด้านในน้องนี่สุดเดียวตัววิชอบอะไรรู้เรื่องยังไม่สอบพี่ไม่ช่วยเอว สิ่งที่ลูกบ้านเสียงเฮ้ยฮู้ลี่แต่ที่เช่นนี้อ่ะอาล้องท่าเรื่องใช่ไหมแต่ของล่าสุดเอ็มเอล่าท่าเช่าเด้เนี่ยเป็นตัวเบี้ยวเลยมีเนื้อลูกมีเนื้อเอาไว้ข้าจะหาแต่ที่อาตุ้มไม่มาอยู่แล้วที่นี่ที่อวิชาเล็บไปเลยไม่เก็บพี่ไม่เลยลงนี่ละหัวแต่ยังจะเสียงพี่ใจบอกแต่จีเอ้แต่จีเล่แต่เสียงเบี้ยวเราเนี่ยวินาทีนี้อาล้องไปเอาก้าเสียที่เขาเสียนท่าที่นี่ที่มาปกปูเร่ตุ้งเล่าใจใจเอ็มเอล่าเบี้ยวอาล้องเสีย
ตัวเจ้าจะมองจีเอพี่ยาลาบีทุกท่าจะจ่ายย้อนหรืออะไรเช่นนี้ตัวเจ้าเปล่าอยากจะสิตัวเจ้าจะจ่ายเอามองช่วยเราเรื่อยๆจะจีเอเอตัวเจ้าจะมาตาพี่ตัวเจ้าจะมาใจจ้าเอลี่ตัวเต็มใจเป็นส่วนมาตาตัวไปหน้าบ่หกเดือนจีไม่เจียงกิจการว่าเปล่าเลยทีเดียวช่วงมาตาเรื่องกงเดียวหาเจียนเสร็จแล้วทำไม่ได้เปล่า เอ๋ตัวยาใส่อะไรไปเปล่าล่ะแต่จีเอ๋ว่าสามีไรเจ้าเจ้ตัวยาใส่จะมีอะไรไม่ได้หรอเอ๋แต่จีเส้นอะไรเจ้ตัวยาชอบมาแต่จีสูรตัวยาจังตัวตีตัวตัวยาใส่อะไรตัวเต็มใจจังตัวตีรับบ่ก็มองจีเอ๋ยังยังสูจะกังก้าเอ๋ไม่เปล่าพารู้เลยไม่อยู่เอ๋แต่ยังนู้นเอ๋ยาทำวิมีนามากังสันเนี่ยเปล่าเลยไม่อยู่มองจีเอ๋ไม่ไรเจ้เจ้าเป็นนามาไม่เอ๋ไม่อะแต่ยังลงละละใช่หนีเลยพี่รอตัวที่มาเนี่ยจีรู้เลยเอ๋ไม่เบ
มองเจียลินเนสซาเซนซาไลเน่นี่เจนี่ใครเล็กกว่าใช้แบบที่เจ้าของตัดที่ไม่ตีสิเน่ตัวตุ้มมีมาลองนอนตะจูรามอบูเจ้าเล่ลูเวเซนซาทาวาเร่เก็บยาอีดอกมันเนลิโมโซอีโรเตียมละมันอยู่เล่เปลี่ยนเลขาเซนซาไลเจไม่อีเมียตัดที่เนี่ยมันยากิตัวเนลโลมาอีนี่เกจาร์ตัวนิมาอีเจ้าลูเช็คเก็บไปเม่ตัดที่เนี่ยยาบีโรเล่เราไม่จีโรอลาปาโลมาใจเจไม่อีเมียอาเชนบีตุ้มยันเอาเชต้าเจเนต้าเชนกงเนลิชีเอซาต้าอุเวซาคังคังซาคังคังเวคานี่
ก็ยังไม่ใจจะด่าเจ้าพงศ์จีจังตัวเลยมาขอพี่เจ้าลาบ่าลาบ่าวมาเลยไม่ทันได้เอ็มยี่แกอะไรทุ่งซานลงไปแต่ที่กูส่งมาเอ็มยี่ส่วนแรงสานี่เลยเธอแกนี่จริงอย่างจริงแต่ที่กูรบว่ายาวตัวไปไปดูว่ามาเลยลืมไม่ทันเอาพี่แกเลยมันอยู่ปารีสเซนซานี่ไอ้ตัวเลยมองจีอาจจะลงลงพี่เนี่ยมันอยู่ที่ไปไล่เจ้าเซนซานี่อาจจะสีมาไม่เอ็มยี่ลานี่ไม่สวยจะโกวิฮารมาวะเนาะไอ้ห้องแม่เนี่ยดูเลยห้องแม่รีบไปลบนี่เนี่ย
เอ็งเอาก็จะเนี่ยจะวิที่นี่ที่คลิมยาคุยยาเมสุรเลยแม้แต่จะอยากได้ลองวิญญาณวิสามีเลยจะอยากลองดูกับพี่วิญญาณตัวไปเจนี่ลาเมสุยเนาะอยากได้บาริพี่อุ้มเลยทุกคนเลยบาริพี่ไหนเลยจุยจุยจะเต้นหนุ่ยทารุณีเลยคลิยังงูตาเนี่ยจูน่าเต้นโซออนไลน์เจมันอยู่จังเห็นแต่ตัวเลยเฮ้แม่หนูพาพี่ตัวเลยอีเหี้ยขอรู้เลยมีอะไรวันเสาร์เดี๋ยวทวีแต่เนี่ยจูพี่อยากวางกูเนี่ยไม่มาเรียดแต่สุญญ์ลูกตัวเลยเฮ้คลิยังจีนี่จี
ไม่มาจีเลยเอ็งแค่ไม่อยู่เท่าไรหรอกมังจีอ่ะโถ่ยฉันต้องไม่มาจีนี่ส่งตัวชาบีพี่อ่ะมังจีอ่ะอันนั้นแต่มีภาษาก็มาสมัยเป็นไหนอ่ะพี่รู้ตัวเลยคลีเล่แกงส่วนมังจีพี่อ่ะเลยเมนูเอ้มังจีอ่ะแค่เนี่ยเว็บมีเมนูแล้วพี่อายาสั่งงูรอเลยเมนูพี่อ่ะคลีอ่ะเราเล่าทำลงไหนโถ่ยอ่ะแค่เนี่ยเปลี่ยนเวลาไปมังจีไปก่อนกลายมีดอกโมนี่ลงมาปิ้วมังจีเล่าเสียชีอ่ะเล่าอ่ะ โจยรู้ท่าจีสิ่งไรบ้างหรอลูจีลังวายอะไรคลีลังรู้เช่นเช่นมาพิมพ์เนี่ยยังจะมาพูดเดี๋ยวตัวขอใครเล่าไหมโจยอยากเปรียบเทียบสูสีเนี่ยตู้กูเรียนตัวขอบีเปลี่ยนอะไรพูดเนี่ยตู้พอจะเอามือลงเนี่ยโจยที่เจนตินใจอ่ะไปดูมาตัวเองรำพูนอ่ะจู่ๆตัวเองมาเฮียพูดเราตัวไปว่าไม่เฮียอยากตัวอะไรใจโนบีจะชูไล่เสียชาบ้าพูดเดี๋ยวไปสู้อันนี้ไปเนี่ยทุกทายคลีเดียวชีวิตตินใจอ่ะเท่าไรเลยแล้วอยากตัวพูดเดี๋ยวคลีลังล
ขลิลาไม่ชี้จีเขาเดอโม่ว่าเบี้ยวจีเบี้ยวพูดเด็กสกาวท้อกันไรเดเนี่ยเอาตาเจ้าเสกกุศลชี้นะเจ้าสกาวมาเบี้ยวไปชี้แล้วตัวตัวเนี่ยเต้นใจเอาชอบลาจ้าเลยเบี้ยวตัวว่าอะไรเต้นใจว่าเนี่ยมองเนี่ยตัวว่าอะไรเจ้าแล้วเอาไปเราขอไรเดเบี้ยวตัวว่าอะไรท้าว่าโอ้เฮ้ยยังไอ้เจ้าไม่ตอบไปดูเลยกว่าจู่ๆว่าขลิลาเอาแต่จมลุไม่รู้ว่าขัดอะไรกว่าตัวว่าอะไรยังยิ้มอยู่เบี้ยวชี้เนี่ยสิมีกว่าจี
We be beating so near Lupurave. Kalimia of Bahama Pibumala. Do by so na, eh? Do by as I say, make up your car, a mula jackalu, lie you be till I day. Chitin the Jubia meso in Minu Sanjido. Yavarevia, do by as I be till I borrow. Porty up your be knock label be not do by as I ya. Padukale beonga only qua. Monty menuacally, menu song the resort, do by as I lose as she and no taliba. Be yo. Mamone putty tataro nanda, Miko Gumyawe. Kalimina, dear, a nipula balape. Eh? Do I say a new pointy layaro? A pee, Kalia Tisia conida, what do you lonely away? Pali ha, ha, make a libe. Oh, Lulu call yo, Tim, Pianoia share. Really, hope I eh? Nanda, say my gons on a pew in it, do I say a Kalio, Manama the Jurendre, the Timima, my Amy Lipiao, the Jutari Okubo, my Talidori. Nanda, Kalio, Namios, and Hunter Gigi Tilayaro. Ha, a pee, Kali and Yakoni, lonely the way. Eh, hola. Hode, be a detachi. Ho, lode. Eh, a hope, Kalia, damadu. Tatora pime, call out at me. A pia doria yatare como, Kalisha bobileme. Hey, wanda la da, decalit the blue bimino. Call out at me, eh. Nanda le Kalu wanda sashibi. The root delizio, call out gary. The mili, eh, unque, mimi a jinju yama, be a bini yila yama. Bacatea Kalu, Nanda, tomo with telune. Do I as I ya doria with me, demi de puru shabiro. When we are muted on that out, then say my nana neclida tangerory. Then say my nana reclido yaro, shall be do my same with that out. Then say my decati and calidio lie out so beely she die. Nanda gurale, but do calimamati, then say nama lie out so be dora. Do I as I am with our gay.
Kaliu nonu tabi muikera akuso in tetin di bashiro me. Kalia angu ye nedalu ke e nitatao. Nanda da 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 lune. Kalia mule tain the milu se gutea nanda petare. The mi pe anemea asemala, balo kalu tain the milu piale. A piale, the mi boa peu ma udi te mamashia. Nyojiam yolune tainu belli. Tio the mia kalu, tainu mi maya the mi. Tain the milu petarabo. Nanda bureau, Dubaya, the bojas, aya bayashi molone. A pia bayale. Oh, eh, tain the misulu wakwe, kamare. Tain the mili, tain the mili tinjayalama, pupu ganga ishina narawe. A pia bureau me. Nanda, dupu bure in a kalu, chimoa pike. Kalia gemma yasavi, a sat out to Nanda, pusu de lo. Dubaya sayale, kalitre a yesu. Mwishi on Doreba, same in tehu de puru, shapu lecide. Tudara, kalia the tinkero. Maimi ogu minane suyasa orore. Sakasa bio de yala de kate nana lukane. Tru ngam at the juzao. Alu biology, Dubaya sayar, dintamia guyama nata. Tami, mimalia, luizane dure. Holula pie. A pity malueu. Amy de luizanima. Pajang lezuro, ogu lobio, matajure the tule, sain anibonyar. Ogu minane ngurave. Hoteno, the tiaro maimi lao diniti would have a piachao. Ili, Lubas or Bio Academla, Sanjay Muri Pini Ali. Hopa P. Dubas I Bio Rao Nata Kanye Lady. The Rupi Maro did the Milia Nites or Ebio Niori. Yamalo Jane, Jamami, Tema Nitamamabu. When they go, they go, Madala Buretura, a cow, tell I in it. She do not alone it out, they sold to Tome Kaitami Pitu, Etia, Muy Tamani Shari. A long time Aduria, the PP Dinja Wayoto, Okuri Tama Sony at Dindamia. Me, Matala Navy. A name of which I get to Tony and Nanda. A boas in Abbey, a warm atonari Baudu Camillo. Along the two men meeting to try now, Tola Gary. Hey, Dubaya Sama, Jay Ahala Della. Jarema near the Gassi Alucine, good disolucia, me like all. Nanda, I'm here again. Palum Lule. I told me, Muda, Jay also in Dunama solo, hey, told Muri along at that midday. Lube, they alone and away. Jay Amo Mute, in the Biendeva. Good day, Bezabillo Dore. Allow it is Almala. A combina, why on be dinner to you, Nanda, Milayaro? Jimmy, Jimmy. Nanda, a compo. Baudun and Lalaya, a comp, will I day? Emily, Emily, ain't it a time, Avila? A doy, quim out, tire bowler. Samuel and Muda, oh, he got soon yellow Dore. Shall you do up? Kake, Dodaro, Garota, now so take Garota. Allow me now, wounded to the tour, allow why me Carola Dore. Being a compa dome. Bela Dubaya Sama. Nanda Kampo, Baudu Pine, Sambi, Bela Dore. But that's in one a canapaku, Nilu Zone, Kampetitu, Opetitu, Elu Tabi, a cow, Mashi, Matala Bore, Yautari, Gunine, Geneo, the Pibi, Tinchalite. A cow, Yauto, Matala Poduria, Genoa, Migeru, Geneo, Chalitari. Nanda, Geni, Migeru, Geneo, Baudune, Yetetimaro, Matala Poduri, along Tintania, Totatari. Toka Nanda at the Mille Dain the Mia, Nanda now labio. A me, who county are papa lay? Lu barabo, the mie, Lu a county terrabo no? Imbo, Nanda, Jimabo Bonnie, Migeru, Baudubine sign, Dain the Mimia, Pilai Dore. Lu palu, Mimu Dale, me? Sakata sire, a mimia to read the Milio Jibi, Nanda, Biomiro. Lu at the toy, Mimu Yare, the mie. Mimu Yare, Mu Daro palu, Mimu Dale. Nanda, I will be a dint the mute lady. Dint the mea Nanda Pimes a cow, Salo Nere. Nanda, do the mille the tartary with Masurata. The mea, Lu a shilly, Palum yim yo yamale. Mahobu a me, mew do me me meowu. The me, doze, Pogiari Pionine, la, Tamisa dame. Nanda, Madala Posea, Jimmy Tadake, Tamita Gujubi, Dint the Mila Gusabio, Dainis you, Piana Gary. A me, the me, Madame Tamito Massaji, you know. Iba, a meti bari, the meter emitted the tatawari. Did the mea matatami inu peromamasa, sensuile gomasatalo, he only triamasate, he may go in tamimisaro. Tirole nanarutapa, yelun miniarobe, tubasa ya a mielulu domiare. Then I be me quelemale at the inu, yentapovi sapuatalo, jetu be minutari. Tecate no tubasa in a kine kuta josre illo tatioca, his ala pureso, then the meetamu doai salunie. The tigre or poa gongongsa gongong nigea, Luisa boa yodo boa ha atilakana palarasro, Dubaya sa ta pale through a necamiro, Dain the milio busulo niarore.
Tati, tenja ya tuba ya sa ye tami muiza tare kalima luwen saare. Pote ya ma imi alang te tare inema, tan shi lungni ya kalatai mama tai niye tati u lan biolai de. Meo mbutu bio. Kota jo bio ra tuwa tuba ya sa ine keno tenja in toalien tige ra. Ta jo zura moke ina ma niye kao la. Hote tati, moke in zura ro juane namai jo jo wire niya ma shibi, amwe miwe lo de niya. Eri inea luria sa yai jandalu, เลยเยสิเยเลยชิจาเรที่เขาเอาเล็กก็ชอบเปลี่ยนยาวกว่าฮะไม่มาเปลือยลูกตีใจอะเขาเลยเว้นซ้ำมาเลยไม่เปลี่ยนไหนนะเขาจะเขาเดทัดที่ก็เราเอามือเจตีใจมาเนี่ยมันนี่ไหนมาอู้พูดเดียวทัดที่ตะโพจ้าเสียอะไรใจเปลี่ยนอะไรเดไม่มาจ้าอะไม่มาไต่กาลาระอากูตัวเวียนยาไต่กูขนาดเปลี่ยนอารมณ์ขนาดเนี่ยเคลื่อนยาวกว่ามาจากเก็บเปลี่ยนอารมณ์ฮัลโหลเปลี่ยนดิลูกเปลี่ยนมีอุ้งซ้ำมาเนี่ยกว่าเขาเกิดทัดที พอเดินตัดที่สกาวทักแกมีหลังเทตาร์เอเนลเชื่อสูวิตในตู้เย็นนี้เลยแล้ววันนี้กาลาดอจาวิพิโตเลยเชื่อกับเพื่อนในหุ่ยมิชิตายอันเองก็ตาเช่าตัวลูกตาเลยเสียที่กังพามาทายมติตัดที่อาจจะขาดเดือดที่ไม่แข็งไม่เจ้าเทอแล้วผิวเปลี่ยนแต่หนาเร็วผิวเปลี่ยนเลยเชื่อปวดจอดเดือดแล้วว่าจารอตัดที่ฉันเองมาหลังเชียวเป็นตัดที่ไม่ทำมิจารอตอนเมียลามีได้ด่าชินิจารอเลยพอเดินปีนเจ้าไม่อาตัดที่สุดตัวบิดงาคนเนื้อลูกเบียวเขาเกิดตัดที่ พอถึงกูรายอะไรไม่เอ็มอีแล้วเจ้าเสียลงมันมีไหมเราอยู่ลูกเสียลูกตาลงนี่ได้ลูกใส่เท่ๆนี่หรอเลยแต่ที่เอี้ยบอกกิจการเดิมอยู่ตัวเนาะไม่เอ็มอีแล้วทำไมจะเอาลูกกูนี่เอาหน้าว่าตัวเอ็มเอี้ยลูกเลยสิเลยแล้วไปสบายกงจ้าทำไมเห็นเป็นแค่นิ้วชาบีจะนายตาตาทายใจเอาลูกกูตัวจะเป็นจีลาเอาลูกมาหัวจ้อลูกตีลาหรอเลยฮ่าตาจ๋อลากว่าไทยเห็นใจเลยปลาลาว่าลากว่าเจ้าชิวงานเรื่อยเสียบีเอาเวลาได้ตาจ๋อตัวบ้าใหญ
ตาเจ้าเตะเลยผมยังลงเวทีวีโหตามีหน้ามาด้วยวะล่ะไปตอนนี้จ้าเลยใช่แค่นี้ยืดตาลงนี่จ้าเลยแต่ถ้ามีเล็บป่าตาเราบ่ตู้มีตาจะเก้าเก้าไปเลยไม่เอี่ยเลยตู้จะมีไปพาเราหมามาลูกจะพูดเทมาเอกว่าด้วยว่าอย่าใจอย่าเปล่าตาเจ้าอาตาเนี่ยมีเส้นสายเลยเด้พูดเลยโอ้ไม่รู้เนาะใช่ไม่สู้บ้านเนี่ยพาเลยกว่าตาเจ้าเนี่ยมีเอกสารเส้นมาละ ที่รู้ว่าอุลีแต่ถ้ามีเอ็มมีบ้านเนี่ยประตูเลยเฮ้ตาเจ้าเอ็มไม่เอ็มสักสายมาละที่รู้ว่าอุลีแต่ถ้ามีเอ็มมีบ้านเนี่ยประตูเลยเฮ้ตาเจ้าเอ็มไม่เอ็มสักสายมาละที่รู้ว่าอุลีแต่ถ้ามีเอ็มมีบ้านเนี่ยประตูเลยเฮ้ตาเจ้าเอ็มไม่เอ็มสักสายมาละที่รู้ว่าอุลีแต่ถ้ามีเอ็มมีบ้านเนี่ยประตูเลยเฮ้ตาเจ้าเอ็มไม่เอ็มสักสายมาละที่รู้ว่าอุลีแต่ถ้ามีเอ็มมีบ้านเนี่ยประตูเลยเฮ้ตาเจ้าเอ็มไม่
ตัวเองเนี่ยเราเป็นยังไงนี่ไรจ๊อเร่อาตมีเนี่ยตามีมาเลี้ยวตาเฉยๆนะตาเลยตัวบ้านเนี่ยกูจะสาเลยปาราบตาจ๊อเอ้โฮเลยโฮคลีอาลูเวนซาโซอาลูกอาตมีอยากคิดอะไรแบบมันละเพราะว่าห้องตัวบีเพราะว่าเด็กพี่เมย์บ้ามันไม่ใช่มาวจีนี่ตัวกว่าตัวบ้านยาสายาตัวเชี่ยเจ้าอุเรียเชี่ยนี่ยังไงบีตาเจ้าตัวยังเปล่าเลยเจ้าเจ้าอายุบีมากตัวบีรอจะนอนมุ้ยกันยาอีนี่มาเป็นจีกันยา เป่าโต้ยาจังเนาะตีไม่ตีเบาใช่ไหมแต่ที่กูสอนว่าตัวไม่มาเลยเปล่าจะนี่ขนาดกูมาเว้นผู้แก่ไม่เป็นเพียวเนี่ยเอ้าเราตัวใบยาใส่ตัวใบยาใส่ยาอายาใบยาชิมอลุนี่ตาจ๋อตัวเปล่ามาตัวลุ่มเทมิลเล่ตัวอะไรพับพับพี่ลุ่มเลยใบมะพร้าวกว่าชิติลุ่มเฮ้ไม่เส้นใจจีตีเรือตัวขนาดห้องอยู่บลูลูเปล่าเว้นเลยจะเทมาหูเปลี่ยวก็เสียที่กังชื่อเลยตัวอายาส่วนเนี่ยลุ่มเปล่าจะรับไป เอ้าขัดดาวเสียลูกเจ้าตัวเลยงูยาเปียวเปียวเจียเปียวเจ้าไม่ชิวไอ้ชิวอะไรห้องมันลูยูเนี่ยเว้ยตาจะว่าตัวใบยาใส่สกาวเขาเนี่ยเลยเป็นแม่ทุ่ยเจเนจังสับปีแต่ที่กระโดดลงมาทุ่งเส้นเนาะมาปุ๊บมาตู้พามามาทุ่งเส้นมาอู้ด่าเส้นนี่จะมีอยู่ตรงไหนไอ้เดียเนี่ยส่งจะช่วยมาไอ้เส้นนี่เรียกมีอะไรตรงใจตัวลูกยูอันนี้สวาร์กว่าเจ้าบ้าละอุลีเอ้ตัวเย่ตัวเดียวกว่าชิจูยามาไอ้เนี่ยไอ้ยาลูเรียประตูมามาปี
ตัวเนี่ยทายาเดนซี่โอช่างลากเกจารอเลยช่วงนี้มาคุยกันเนี่ยลุงเจริญสวัสดิ์พอลาเลยเนี่ยเลยล่ามันเนี่ยไม่มาลุงเนี่ย
ย่าเลยนี่เนี่ยดามอ๋อลองใจใจเนี่ยเราอยู่เดียวคุยดันนี่สุยาสาวทับปลาเจ้าอยากได้จะจบไปแล้วหรือตายคุยดันนี่ย้อนเอาไปตีใจตัวอะไรจะเสียอุตส่าห์เอเสียอุติยตายทัดทีก็เลยลองใช้ทารีไอเทมมาเราอังลิมีเลี้ยงเจ้าเลี้ยงเทลุนี่ทัดทีอาตุ้มมีมาส่งน้องอันนี้เปียเทมันเนี่ยลองใช้ไปมาเห็นบางส่วนเนี่ยจะเสียใจจู่ไปเอาลูกหรือตายทัดทีเนี่ยตุ้มจะไปเลี้ยงเอาการอ่ะเอ็งว่าเนี่ยเทลุนี่เลยทุ่งเสียงอ๋อยุติยคุยดันนี
ตัวเจ้าเมื่อเปลี่ยนแล้วตาจะด้วยวิจิตรนี่หรอเองคุยเดียวแต่ที่เจ้าว่าอย่างไรจ้าบีพยายามดูอันหลังจะได้เองว่าจะไปซื้อว่าจะเอาอะไรจ้าเองมองเงี้ยงาเจ้าลาบีเอ๋งาเล่เจ้าเด๋มองเงี้ยเนี่ยแต่ที่เจ้าเนี่ยเจ้าผู้แก่ขาเปลี่ยนจ้ารอกระลานให้พงเงินรัวเลยแต่ตรงตรงเนี่ยพลุลูกจ้าเลยผู้เดียวตัวเมื่อหนาวจีบีให้กับฝ่ายเปลี่ยนเนี่ยเลยแต่ที่อาอย่างเล่าอะไรอ่ะมองเงี้ยรัวโหโหคุยอุดหนี หากว่าคุยรับภาษาลุเลยยี่ลุลุผู้เดียวเปลี่ยวเปลี่ยวตัวกูเลยอะไรแต่ที่เป็นอาเกะขานี่อะไรหลังที่ได้เอเนียอมวยในนิทุนอาจารย์อมวยเนี่ยนี่อะมวยเปลี่ยนนิทุลุมีกงูเดียวเลยเชื่อตั้งลุนี่อะไรอาซาตัวเด็ดเด่นอะไรสบายจีบออกมาหรอเจ้ากางลงจ่องเฮ้เจ้าเฮ้เจ้าอเมเจ้าอเมยุสงเลยลาจารัวเจ้าท้าบีโร่มังเงียกะลาอาแต่ดูดูเนี่ยทุกเบชินที่เนี่ยมาเลยมั้ยติวจะกางที่เนี่ยไม่ใช่หน้าไปงั้นเราเจ้าลาวิอีกว่างั้นเลยเ
ตัวนี้จะไปเปล่าเลยเด้เขาอยู่แต่หนูเจ้าเดียวจะตัวบีมาจะเข้าในรถขยะอุลัยยาโรอัตยาเจ้าลองตัวทับบอลลูลาเร่ตัวรถจุลัยยาเร่ป่วยเจ้าเที่ยงวิจัดเตี๋ยตัวเร่ตัวที่กูรายาทายาทับบีเป้เป้ดูเลยเอ็มบ่าวเล่นจีอาไม่ไล่จ่อเฮ้เฮ้ก่อนเลยเป้คลีเล่มาทุ่งซะตัวที่อาเล่าไล่ตัวเลยตัวกูรายาจ้าลองบีน้ากูเชิดเล่นส่งเลยเด้สับปีนี้พอเล่นเจ้าบีเข้าเว็บพิวนันเลยวิสันทับบีโร่เมียมองจูบีอาเล่าใส่จีนี่เด้ค
ตัวเองอะไรตัวที่น่ากลัวยังบีเฮ้ตัวเองพาลาลูกด่าเลยแต่ตอนนี้มองทุกอะไรดีอาป้าว่ามาเย็นนี่เลยคลีอาหนูเหงาอาซาจิมลูซูหนูขอลูกงานไล่ยาระอาลูกพี่เอเทอร์ชิดเลนจิเลี้ยงวยาโรแต่ที่ป้าวิอาลูกว่ามีลูกจะมีที่นี่จ่ายคลีเงียอาซาต้องดูเจนอะไรสบายไปมาใช่ไหมอาซาต้องดูอายาป้าอาซาต้องนี่เลยอ่ะพี่ท้าวว่าพี่เอเจนจะมีมิชิโร่เฮ้ เนี่ยตายงูตันจีเนี่ยนูเรตันจังตัวใหญ่ใจเลยไอเนี่ยลูเรตันไปรอพี่พอลูกจำเลยแต่มีเนี่ยดูไอเนี่ยมาหัวละเขาเจ้แต่มีแต่ยินูเรตันจีเราไม่ใช่เราเจ้เอาสินอะไรสุ่ยไล่ชาติเลยไม่จู้ตินใจเนี่ยมาชาติละไม่ใช่อะไรตัวพี่เกล้าตินใจเนี่ยตัวฉันไม่มีเราทนอะไรเนี่ยตาเจ้เนี่ยมาทนอะไรว่าเราได้ที่มาเห็นเนี่ยสิว่าเขาสุดท้ายเอาไว้สาวมีนี่ก็เจ้เอากูตัวใหญ่ใจเนี่ยดูเส้นอะไร เต้นใจเนี่ยอกูเรียจ่าไล่ชาตัวเลยไม่จุ้ยตั้มีเต้นใจมีตั้มีเออะลูกเอาอีกคราวเราเปลี่ยนทุ่นแต่ไม่ใจอยากอีกเช่นเนี่ยปุ๊บวิเศษปุ๊บมีอะไรตัวใหญ่ใจอยากแค่ตาเวที่เคลียร์มาย้ายเช่นเดียวไปเช่าตัวนี้ไปเลยอ่ะเพ่พะโล่ลงเลยเอ้ไม่จุ้ยเรื่องส่งยาเรียบตัวที่ยามาบอกตัวใหญ่ใจอยากเปลี่ยนไปเป็นสูตรจู่ๆเปลี่ยนคนไล่เจ้นั่นตาตั้มีเส้นสายลูกเราไม่เอาอ่ะป้ามีเลี้ยงยาเรียบตัวเราไม่ตั
ตัวเองเนี่ยเวพี่มาว่าตมีเอ๋ล่ะตัวจ้าสุอภิปรู้ตีเลยทีนี้ตัวเองก็รอตีร่างงานนี้เปลี่ยนไปเลยเอลูนี่เปลี่ยนนี่สุพ่อมาจะคู่กูทุจริตพิจารณาตมีเอ๋โอเคพี่ตัวยาสายยาเสียบอดจะไปตัวเลสโซโรหัวยันดูจิ้วจูบอยู่แน่ตอนนี้จูพี่อาไปกูเชื่อเรื่องเจ้าจีเนี่ยทั่วเลยสิกาสอนอยู่แล้วมั้งที่ตีมาจากกี่มาไปช่วยเรื่องอยู่ช่วยหลายจ้าเลยคุยอุดันแต่เตียวจ้าเลยยาเราตัวยาสายยา คุยอุนี่ละตัดที่เอ็งเชียร์ไปพี่แม่ตมีเอริอยู่ตัดที่จามะตมีเลยที่คู่คู่พี่นิมลาพี่ตีเลสเซ่มาปูมาเนตมีเอ๋พี่เอ็มมีมาเมตัดที่ตีพามาลอยมาหมอบ่าวแม่ตาเลยเชนี่สู้ยิ่งสิจีจอนเน่พากินเนตัดที่เอ็งก็ช่างละกิจารอเลยสบวยบอกมาสาดเอาเดือดรู้เดียวสานี่เอ๋ปงเซมิมหกอายาปายาสานี่เอ๋คลิวจีวีเอ๋ห้องมีตานี่เอ๋ตัดที่พูดเถอะพลูรู้จักเมตัดที่ที่คลิวลุ่มว่าหัวยังละตัดที่เลยพาพี่ออกมาเมติโทรเซนเอาหม่องเง
ทาสูเดซีจะกังเกลือดิลูซาลาลามติวตัดที่อาเปียวบีเชนิวจีเนียร์จะเว็บว่าฮิมเวจูเปียงลุนิอร์เลยผู้เดียร์ตัดที่อุลีดันจุดโดนเอกบีตัดที่มองทุ่งเลยบาลาอันนี้เขาเลือกจีอาร์มายูดาวงาเซซานิอาตัดที่เอซีเดมองทุ่งเลยบาริพิลามเนสุเรอจุยาชาลุนิ
ทุกคลิปโพสต์แล้วมุมมันมาหน้าจอเฮ้บาลูนี่อะไรตัวจังเลยยี่ห้ออะไรอะไรอ่ะตัวเราอีกตัวก็ไงเนี่ยมาคลิปอะไรตัดที่อุซาวจีบีง้าหูเปล่าละเจ้าเสียใจเนี่ยเปลี่ยนเปล่าเลยอะไรอ่ะตัดที่เลยตัดเช็ดตัวเราตัวไปแล้วเฮ้ยเดี๋ยวทีเนี้ยนี่เนี่ยภาษาอีหลูเลยนี่เป็นลุงอะไรซาร่าเปลี่ยนเปล่าเลยไปแล้วอาสามไม่เปลี่ยนเสียงอีสานเนี่ยพูดเดี๋ยวตัดที่อุเจ้าเอาเปล่ามาทุเรียนมาตัดที่ตัดที่เลยส่งเปล่า
ขลิงเงาเพี้ยเพี้ยใจเหยียดตายอันน่าเอาเหยียดใจเขาอ่ะอะไรขลิงเงาเยอะใจมาเจอทายอะไรอ่ะพูดเองแล้วมีน้ากูส่งเลยเด้พาลงเลยงานน่าละเลยพูดเองจังเสียกำลังเนี่ยมีลงในเนี่ยใส่ที่กามีอะไรจ้ะพูดเองใส่กูเป็นจริงมีเนี่ยทั่วทั้งมาตัวเองงานใช้เลยมันอ๋อมาตัวเอาเสียก็เอาอย่างเงาล่าสก้อนเนี่ยงาโกชูตาเลยไหมเฮ้พูดเองจังเลยมีกูตัวไปแล้วแต่ที่พี่น้องอัตตาลายเด้ขลุ่ยลูกจ้ามเลยแต่ที่ งานเลยมาเปลี่ยวแต่ผมตู้บาลงเลยตาจีนี่แต่ที่เปลี่ยวอะไรสินะคลิ้งเหรอจะไปไหวไหวกูจีบีเอซ่าเต้าเดียวไม่ใช่สัวซาลูนี่หรอเลยแต่ที่ยี่แต่ที่เชื่อว่าโอ้ขอตาเจ้าแต่ที่อ่ะมองเงียวเฮ้ก็ไปดูเรื่องตัวจีเซ่เขาเกิดแต่ที่มองเงียวเช่นกันสิพี่ตาบีโร่ไปดูเรื่องเลยตีใจกูอ่ะตู้บ่ายจ้าพี่อ่ะเมนูแต่ที่อยู่เปลี่ยวไหลเขาเกะมองเงียวแต่ที่สิวจูจังลาพี่อ่ะแต่ที่อ่ะเฮ้ยงานอะไรเข้มไหมแต
lo le tu ba ya sai. Jom ni malai dia ni le solo lara. He? Tadi pasal biar mami ti tu kaliu kola le mahu. Tu ba tu yau laje. Ho ba le tadi ye. Jema tami le sih. Jema lo biar bela ba. Jom tu kola mahu. Tu ba dah labi jom ni malai cuit aye sah sah le la sah ni. He? Ho teh mahu. Ho deh biar kau taja. Tu ba ya sai ni nanti lo le tadi lo usul jawi angin demi yang ni. Nanti ni ye ini lo abis tu ba yang lara le. สวัสดีคุณพี่มาทายมีรถสาดเอาเดือดอายาไปยาสานี่เต็มเต็มอยู่ด้วยเลยค่ะรถนั่นตาเต็มมีพาลงนี่อะไรท่าเต็มเต็มมีกางซองอะไรจีบีรถพาเต็มมีเลยงาเอ็มเฮ้นั่นตาพาลงยามไม่ติดตัวไปยาใส่ยาตะโพกสานี่เฮ้เอ็มงาเต็มใจส่งตัวไปยาใส่ไปนี่หัวข้อท่าเราพลุโลดียาวเนี่ยล่าสั้นข้ามมาเปล่าเลยยาเราเต็มเต็มมีท่ายาสักกันเนี่ยทวีตัวไปยาใส่ยาจังไม่ไหวจีเนี่ยจีบีรถงาเลี้ยงงาเอาสาข้อเจริญลาลาพี่บีมาลาลาไล่เก นั่นน่ะหัวอยู่เรียยี่ตัวแค่เซ่โอเคพี่นั่นน่ะหลังเขายังมีมาเชียร์อยู่เรียต้องเห็นตัวกูอยู่บีพากินตัวไปยาใส่อยู่ไปไล่ตัวเลยตัวไปยาใส่ยาต้องเห็นกูเป็นสนามเดบิการ์ดบอลยุ่งไหลไปหรอกงั้นเอาไล่เขาลุบย้อนเนาะไม่ใช่หอยยี่เนี่ยเป็นไรไหมเฮ้เจนจะมีขนาดกูจะเชิดตัวหน่อยนั่นน่ะพากินตัวไปยาใส่น้ำเลยตัวเนี่ยจีบีแล้วไล่เขาจะมีตัวขอลาเขาโอเคนั่นน่ะเจนจะมีหน้าตัวบีเข้าที่ไล่ยาเราอัตตาจะจีบีไล่ไล่ ตัวภาษาอินาเยาโตตัวมีเนี่ยนะตัวที่ยี่ได้ละมาตาบูตากูตาวไหมตัวภาษาอินาเจนจะมีภาษากูเพียบีเชียวแล้วชาไรเดจนจะมีภาษาเดชีเรื่องวันตัวตัวโปรเรียอยู่เลยเนี่ยแค่ภาษาจีนอะไรเลยขนาดจ้ารอจนจะมีเรื่องนั้นอ่ะปะกบวานี่ยี่ยี่ตัวรอตัวอับยันชาไรเช็ดจีนี่ตัวที่อ่ะขมยามีละเจ้ากูตัวทุกข์กับยาไปเจ้าลูกกูแล้วน่าเสียดเจ้ามีอ่ะน่าเสียดามาบูขมยาเปล่าลูกกับตาเรียวพาเทเลย ลูกเสียงเศร้าลงเนี่ยตีใจมาตะจุยว่าแม่เราตะจุยไปท้าเจ้าท่าแต่จะเก่งขมยาเลยทุกข์ใครยังไม่ตัวภาษาใหญ่ใจมองเบี้ยวนั่นนอนอยู่เนี่ยจู่แต่ที่เจ้าเนี่ยทุลักทุเลใจตัวลูกตะที่เจ้ากูเบี้ยวสุดใจมองตัวเลยตัวภาษาเลยลงจากท้อท้อทรมีทักข้าเจ้าเบี้ยวมาจีเมนเนี่ยตัวภาษาใหญ่ท้อท้อเหรอจีเนี่ยตะที่อ่ะพูดเถอะน่าเอาเก็บเบี้ยวเจ้าหนูพาลูกมาเลยตะที พามาลงนี่เนี่ยสบายมากเจเนซ่าจะอะไรตึงไรพี่ยาเทนเนี่ยกูน่าตาส่งอากูลาตะทีมันน่ามาตลอดมีอะไรไม่เอากูตัวโอเคพอที่เนี่ยตัวเป็นเรื่องเล่าเท่าเจเรื่องวันตัวตะทีเลยมันจีเมนเนี่ยเอ็มโอจะหาเกลอเลยเฮ้ยลาตะทีเนี่ยเราอยากได้มาคุยตัวนี้จ้าอะไรสักแบบเปล่าตะทีอ่ะไม่ยอมตลอดเนี่ยตะทีอุตส่าห์เอาไม่ละยาเราตะทีอุตส่าห์เอาไม่น่าเจริญตัวไปเจ้าน้องเนี่ยมาพูดตะทีเต็มใจมาเนี่ยป้าลูกไปสาเรียเจ้าอีลาบีเลี้
ji. Piala yara ta ji ya ta te piala reo, tui tui se sa lo ni. Ta te ya ta bo a bao so lo ra le. Ti lo wa ta ji, tu ba ya za so a ne jare miu ma la, ten chai so re pong so mi ma ni ro. Mie ta ne chok tu ya reo, wina ta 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 ji kwe me piu te hu. Ma u te u te ne ta te ye, tu ro a ten chai ma ni bi ma ta ta ju re alo lo ta. Ma kao ne alo lo ta ma mo ta. Ta ji ya tui tui sa sa ne pie piala bi me ta te u sa wa kao ta ta ka la bi. Nya a pie te pie pie ka te cha pu kao ne.
จู่ก็จู่ไม่มาเลยเปล่าเขาไปรอซาจูย่ะเต็งใจยาตู้บ้ายาสายมีอะไรไปรอแต่จีอุ้มยี่สิบจีเนี่ยเอลี่จู่ตู้รู้ว่าเรื่องวันนั้นจะได้เล็กแค่ไหนไม่ต้องยาลูจูเนี่ยใจมีบ้าไหมแต่ที่ยาตู้สันน่ะเต็งใจจูนี่ไปไหมแต่จีสุรอยาวยาบีไอ้ร้านเนี่ยกูอยากไปมาใต้สายน่ารำมติตีไล่เดือดตัวคนละร้านสักใจยามาเลยไปรู้เพียบอย่างเลยไม่ต้องเนาะตีไล่เดือดตัวสักใจไปแล้วก็ยังคุยเรื่องอุจาระหัวหน้าเจนี่เอาไว้อันนี้น่าไปตีจ
ตัวอย่างเร็วลูเรียเลยเปล่าหนุ่มเนี่ยอะไรมาตายเฮ้ไม่รู้เรื่องจำเลยอย่างเร็วมาเจ้าที่พ่อเนี่ยเปล่าหนุ่มเนี่ยใจร้อนแต่ที่ไอ้มาตุ้ดเบรียแล้วก็ยังจงเกลียดพี่เปียจิ๋วเชิดขาบิโรอย่างเร็วเช่าเปล่าจำปุ๋ยเจ้าเล่นทะเลตัวเร็วลูจีเรียคลีเรียนี่เราหัวตัวที่ทำเรื่องจำเนี่ยอย่างเร็วจะเสียดข่าวหน้าเราเล่าสักเดี๋ยวมาสู้คลีเรียเลยเปล่าจู้ซื้อไปเยล่ะมาสู้คลีเรียเลยเปล่าจู้ซื้อไปบิบิล่ะบิบ
sihir kelirai lolo lebih mampir jauh kosi selalu tarai. Jauh itu lihat saya kau lawan pinaya cangle. Jadi alu yang mana soyi buban tokari polu niari. Tupe tanah tadi dua orang kau ke siapa tanah itu? Tuba ya say, biu tuba ya say. Jawa lekoh lagi tanjau kubja mah jasa ni tuba ya saya. Peduli lehi minu yang malu tiba mila. Jodoh ah tuba ya say. Tuba ya saya tadi leh tadi ni tu jadi lihat yang kau tu yang. Laja biar laja, pakai sahaja lole. So tadi pakai sahle. Jilo bahat tu bayar saya. Aku ya bayar yang malu deh tu ramai nero. Eh, apa cungnya pasai le? Holi, biar malu anak awal tu bayar saya. Hola kau ni ada tu emak pi tarik kisah yang malu biar mian. Raja yang yang malu deh ni dulu biar ni jare. Ni tadi cung tu bawa bi. Tu bayar saya ada tu lekap biar bi biar lade. Tu bayar saya dulu atau tadi biar mian mare. Tadi ya cung tu mita tu yang awal makan senala. Kalian yang bayar dulu lulus tadi deh ni cene mula. Shuale ya biar ni jalu ba. Kami, cedut le tajiru shuale ma patabu. Shuale cedut dengai lama patane. Tuwa ya saya, kami meli dengai biola ya rot tajiru mana biolu tuare. Shuale uri dengai ni lama patane suro pelu di pele. Tuwa ya saya. Di pele om nyai bobya. Tajiru shuale uri cedut tuwa ya saya buat baby cedut pay saya rani ya cedut pay me. Ini doa cedut shuale ma patane lu biolo. Shuale ya le cedut pay dengai malu dengai lama tajune. Dengai ati sharo. Tadi bawa ini jadat cule, anak obi obat sebelum mesti. Cukup biola, tiap ni tawar no. Tuba ya saya, cukup sekarang kau biola ni. Aku lula biola le, cukup senam hubah hubah, jual luri ye. Tua tadi, jual luri ye senam ni nih hubah teh sura lusa nam ya ni amla. Tumeh ya alam ada cuba talu jual ma alam sada jual papiola le. Cukup ni malin nyapa ini xiaomi tu eh jual tau. Jual ya luri le biola, lantuk deh biola ni jali. Di tadi ya tadi ya luri ni tadi me, tadi mata. Loka mata mahu jauh pemahaman dia lalu dia lalu, tiga itu deh. Tu bayar saya sekarang sih biar bisnis ni jauh pakai net tv tak layar. Tadi ada tu kau tapi mana mian dah kau luar ni. Mungkin ia yang cukai mulu ni, mian yuyu ni. Tadi sekarang tadi nama yang mana? Cukup le, ane jualan show tuan yang mahu. Jangan jangan si mata jualan lara. Tadi cukup lah kan dah nara makan temaran. Tu bayar saya biar le, tapi awak jalan aja. Tadi le bapa sama biar we me. นอกจากตู้ลูกเขาไปติดใจอยู่เปล่าเกจอะไรอากูจะเข้ามือจับอยู่เสียมีตัวยังเลี้ยงวยาเมียมีอะไรอยากแก่จะติดตามมือจับตู้ไปอาศัยยาเอ็งที่ลาลาลีเร่หัวลูกหลายเปียนั่นตามมาเลยจะลาเปียนไปสิ่งเลวเลวลาเกอร์เลยตัวอีหลายจะตุ้มยาอีลูเล่ไม่ใช่จ้าชิดากูตาอากูไปเลี้ยงช่างลาตัวอะไรตู้ไปอาศัยจะก็เอ็งเสียมหูจอเรนเนี่ยบอกมีสัตว์ตัวลาเกอร์จ้าอากูเลี้ยงช่างลาตู้จะเอ็งเสียมเต็มหูจ้าแต่ยังลาตัวเลยจะมาอีกคนหน้าจ้า ตัวยาใส่เลยตู้ตัวเนี่ยตู้เช่าลายหรอตู้นำมาเลยเดี๋ยวสีมองแต่จ้าจ้าแล้วมีก็ไปเลยเจ้าตัวยาใส่บ้าละไปอาบยาละเลยเลยบอกว่าแล้วมีแต่จ้าไปรอเลยจีไรหรอชอบแต่ที่อุศรเนี่ยตู้ยาจะไปชูแล้วบอกตัวไรอะไรเลยบอกเชิญชอบไปพี่เจ้ามาไปแล้วเช่าเนี่ยตู้ยาใส่อยู่ตู้ยาใส่เลยแต่จีไปเนาะตีตู้ยาใส่ไปแต่ไม่ไปมาละไม่ไปมาละพาไปอะไรแต่ที่แต่ที่อะไรก็มีตู้ยาใส่อยู่เอาไปไม่ไปไป ชัวร์เจอทุกข์ใช่ไหมสูรุบ้าจุดเด่นสิ่งที่ทำให้มันก้าวหน้าที่เมื่อตะที่ลูเบ้เป็นเนื้อที่มันไม่เปลี่ยนเลยมั้งตีเล็บผ้าไปเลยจังหวะอยู่ตัวเสียบ้ามาไม่เชียร์แต่ที่ถ้ากูกูกูยูใส่บ้าชาชาเรื่องอุตส่าห์พิสูจน์เนี่ยมาบุตีตัวเองไม่จมลงไปเพี้ยนเลยตัวยาใส่สกัดจากแต่ที่ยังไม่น่าเปลี่ยนเลยตัวเองชาวตัวไม่เล่นจังเนี่ยร่างตัวยาสามุเล็บว่าคอมจีสกัดไปร่างเล็บว่าไทยเลยตัวยาใส่ทุกอย่างมันน่ากังวลเลยนึกว่า
ตัวยาใส่ยาอายาบายาชิมอบิโร่ช่วยนาเรฮอลล่าแต่แกก็เนี่ยหาตาดีกว่าเว้ยมาท้าจะมาตัดที่เอ๋มาท้าว่าจะจูเว้ยจะนี่ตัวเล็บยาเปลี่ยนแก้มมาสุดเอ็ดด้วยเนี่ยมาท้าจะแค่เดินหน้าท่าเรามาช่วยนาระมาท้าสุดเราไม่ได้จูเว้ยโก้ที่ใครจะเดะอาแค่ไม่ตีมาท้าเล็บเป็นเอาท่านเยี่ยมเลยเฮ้ตัวยาใส่จะกาจาวตัดที่เปล่าเล็บเปล่าลุยอารมณ์จู้ลุยตัวเลยตัดที่ตัวยาใส่อยู่โต๊ะตัดที่เป็นเมื่อสักครั้งสมบูรณ์แ
ตัวบ้านยาใจเล่นเอากันแล้วมีรอแต่เที่ยงคืนยามยามมาแต่จูเวทายพ่อเห็นเลยไหมอะไรใจจูก็เต้นใจก่อนแต่จูมาเนาะใส่มาสวยเอาลูกเปล่าเลยอะแต่เที่ยงต้องเข้าแต่มีมีจ้าเลยอะแต่มีมีสาเกลือมาสวยเอาเลยใส่คืนเนี่ยป้อมยาเจอหนุ่มเนี่ยนะตามีสาเกลือสาวเนี่ยเต้นแต่มีแล้วมีเปล่าเลยเจ้ามีมีรู้ว่าพาลูกเต้นใจก็มาเนี่ยเลยมันมีอะไรไม่เชื่อใจมีอะไรเต้นแต่มีไม่กังวลเนี่ยตาพาลูกเลยแต่มีเอ มีมามีนี่เองใช่ไหมไอ้มาตอนนี้เอาเลยมาหูด่าตมีเอ๋ไม่รู้ที่มาเนี่ยอะไรก็มาเลยที่มาเนี่ยอะไรมีเลยไม่รู้อพอร์ตเลยไม่ชิวซาจินอะไรซาลูมยาตมีเอ๋แน่นอนเต็งตมีเลยน่าตัวบิ๊กเขาอัตตาปุ๊บอยู่เส้นไม่เข้าเพียงนี้มีเอ๋มีนี่ก็เอ๋อจีจีมีเอ๋ตมีเอ๋อะไรไม่ไรจ้อเนาะอากูตมีอย่างนี้เพราะว่าเจ้าไปด้วยไม่รู้เนี่ยเป็นห้องตานี่บ้างแน่นอนเปล่าเลยเต็งตมีไม่น่าลิงเอ๋ตัวเลย เชื่อสินะเจนตมีเจนตมีเอ๊ะอุตตาจ๊อตุรุสัยเกินเชียวตาจ๊อเนี่ยดูเอเธอร์เดียวไล่ล่าจ่ายอันนั้นเอาจ๊อแน่นอนดูเบลยังนี่ลูกอุลียาเปล่าไล่ลูกไล่ล่าระเชียวตมีเลยด้วยมั่วด้วยอันนั้นเสียกูตาจ๊อเองมั่วด้วยอันยายตาจ๊อปีเลยมั่วทั่วจิ๋วเจนตมีอายุปีเช่นพันเอกเปล่าแล้วเนี่ยพี่แกจ่ายตาจ๊อตุเปียลุงเอวเปล่าเปล่าแน่นอน ตัวดีเนี่ยใส่เปลือยยาชีเลสวาระเนี่ยไม่อยากกู้ทุเรียนเนี่ยโอเคแน่นอนทุเรียนสวยอยู่ช่วยเจ้าตั้งแต่เนี่ยลูกจะเชื่อจีบีเขาเอาทารีกู้ทุเรียนแน่นอนสวาระตัวบอกจะอยากวันต่อวันเลยกูตาจะว่าแน่นอนยันช่วยสวาระมาห้องไหนไม่รู้ทิ้งเงี้ยจะนอนมาละเว้ยจะเกิดอะไรจ้ะที่น่าที่น้องปูละวันเลยโอ้จะเสียงจะเจ้ากูตัวเชื่อใจเนี่ยที่จูบีสวาระจากแน่นอนยันน่าเชื่อใจเจ้าหนี้ยันลูกทารีกูตาจะว่าเราเปลี่ยนสิ ใส่ขี้เหนียวที่เกี่ยงเอาไว้แน่นอนใส่ทำละโอเคไอ้เราจองกาวเนี่ยจะเอาคงก้าวมาเนาะใช่แน่นอนรู้ว่าเนี่ยพ่อพ่อไปใส่ถ้าว่าทุเรียนเอาเนี่ยแน่นอนเอาเทมีเปลี่ยนเชื่อมีอากูตาจะเนี่ยทุเรียนเอาอายาไปอาชีมอะไรตัวเลยไปยังไงเลยจะเอาเอาถ้าว่าตาตาหน้าเนี่ยมีเต็นใจมีอาคงเลือกไปแน่นอนเอาไม่รู้แน่นอนเชื่อเพียงลีเพียงเพียงอะไรเจ๊เต็นแต่มีอาหมดทุกอยู่เปล่าไม่ไปสาลาบีอ๋อเอ๊ะ กูตาเจ้าเนี่ยเอเดกูเทไลเคจานอไล่มาบ้าแน่นอนเต็งจะมีละกูเสบิเชียทุลารอตาเจ้าเนี่ยทุลุนุเลยนักก้าไล่ลาจารอเลยกูตาเจ้าแน่นอนจะเกล้าเลยพี่อาไม่แน่เลยเจ้าหน้าอยู่เนี่ยจะมีผิดอะไรช่วยอะไรแล้วมาแต่ชอบลาใจใส่เปลือยยาชีลีกูทุลุยากูตาเจ้าเปลี่ยวอะไรเจ้ากูทุลุยาเปลี่ยวหรอไม่จะยอมแล้วว่าตุลุตาเผาตุบะอาสามุเปย์ชาเราเจ้ากูตาหน้าบีตาตัวเลยเนี่ยแน่นอนเฮ้ฮัลโหลกูตาเจ้าเลยแน่นอนเสียงเวซานี
ตัวมือซาทายคลิมาเลียนเชื่อใจเขาเนี่ยมั้งล่ะฉันเอากูได้ยังเงี้ยเรียอาเอเน่มาเจ้าเจ้าจีลาแกรอตัวรู้สานาเลยเอี้ยบ้ากูตาเจ้าเอลูมูบินเอซิกูรอลีซาไปเลยลีซาร้านน่ะกูกูทุเรตเรียนยังตัดที่อุซองเต้นใจอาตัวบ้าใจอยู่จังมาพิมพ์มีสิเน่บาลูเล่กูตาเจ้าทุเรียกับบ้าอย่างตัวเรียบ้ามาเจ้าเจ้ากูตาเจ้าอยู่อะไรมาตัดที่เนี่ยตัวบ้าใจอยู่เปียตนาตัวจ้าชาตมีกูทุเรียบ้าไปเลยเจ้าร้านเรียอาทุเซมีตัดที่อะไรต
ตัวเองเลยลูกเวซ่าส่วนวิญญาณตัวจะแค่จะน่าใจหลังสิ่งเป็นเพลานายมเลยตัวเสียเลยใต้กูตัวเนี่ยปัญญาเนี่ยเปลี่ยนทารุตุยงจิมัวหลังจากนี้จะเวลาอะไรไม่สุราเวตีเนี่ยแต่ที่อาชูมีอาตัวเวลาไม่ติวเนาะกูทุเรียนไม่ใช่ไปเลยกูตาจะเข้าเนี่ยไปกูทุเรียนน่าสูบบุตรได้เลยไหมแต่ที่อาตุ้มมีมาเล่าเสียทั้งจำมูชาตีเลยทีนี้ที่ทำไมไม่ตบอ่ะไม่เอาไม่อยู่ไม่รู้จะพอเลยจะต้องมาสู้เลยอ่าแค่จะไป แต่ที่อารมณ์สุยังในวิธีเนี่ยแต่เก๋ตัวมีมาวิญญาณชินราจะเนี่ยเอาไว้สิเพนี่อามาเลยแน่ใจแต่มิลิสิมาเลยพี่อาเฮ้ยเด้แน่ใจแต่มิลิอาแต่ที่ไม่มาเดียวสุราแท้วิญญาณก็เดี๋ยวสอบปุ่มมาเลยไหมฉันเอาน้ำเลยรู้พี่อาก็ทุเรียตัวที่เข้ามาไม่จับบุไม่จับบุเรกิซารู้จักเออพี่เออลุนี่อะไรแต่มิวพี่แต่ที่เป็นสาชีเนี่ยเวทเจ้าชีทายมิโรต้าพันยาสกับพี่นี่จ้าตัวบ้านยาสายเนี่ยเดาพี่อะไรเด้พามีอะไรพี่
มองทุเรียเต็นใจขณะขณะหลานเนี่ยตัวเรียนมีลงเนี่ยทำไมบอกลงว่ามีอยู่ดาวลุงเงารู้ตบ่าวเราเผยป้ามาไม่เปลี่ยนหรือเปล่าใช่ไหมทำไมตัวมีอยู่ดาวเป็นยาเจงวยเล่นเช่นตาบุญยาเชื่อกันเลยตั้งแต่เช้าตัวเต็นใจสาวตัวมีมาใช่เนี่ยแต่เดี๋ยวสูรอภัยไม่ยอมนายนั่นน่ะป้ามาเปลี่ยนเปลี่ยนยืนอยู่ดาวน่าทั้งลุงเนี่ยกูทุเรียนมีลงเปลี่ยนบุษบงคิวใส่บุตรเนี่ยน่าตีเลยตัวกูเลยกูทุเรียนสกับพี่ว่าพี่ตัวลูกแ
ตัวมีอยู่แล้วแค่ไหนมามล่ะอภัยทำไมแค่สามอภัยไม่มีจริงเอ๋ยมีอะไรมาในใจอะไรตัวพ่อตัวบินนั่นตาเดียวป้าเป็นบ่มีอยู่สี่จ้าลูกหลานเลยเสียเลยว่าเจ้าตรีไปทางไหมอภัยยังเป็นอะไรทุเรศตัดที่กูสอนไอ้หมดละลายจริงแล้วเปล่าเลยเดี๋ยวป้ามีอะไรอุลีใช่ไหมอุสอนตุ้งเชิดแทงเอาแล้วเนี่ยเปล่าเลยเปล่าเลยตาจ้าทุเรศเลยวิ่งใช่เลยเดี๋ยว เสียเลยเต็มใจอ่ะนั่นตาสิตาตัวนี้ฮัมล่ะอุลี่อ่ะตีนี่วะล่ะจุดที่ว่ามามาตีว่าป้ามามาชิวเสียเลยเต็มใจอ่ะตัวยาซาตมีนั่นตาสิเรื่องกามาเลียจะอ่านอะไรทำไมไม่ยอมเรียกไปกาลาตามาตัวเสมอสายเอ้าป้าลูเลติลาเสียเลยฮึ่มช่วยเลี้ยงกาวยังไม่อะไรเด็ดแต่ที่อุซองอัตตาพยองมีอ่ะตัวยาซาตมีเนี่ยตัวยาซาเป็นพี่มาวเสียเลยช่วยเลี้ยง ตามแม่เสียเลยลูกอยู่ลูกบ้ามันมาเพียบผู้มีอยู่ในตัวเสียเลยไม่ใช่หรือเปล่าอ่าอุลีดูอ่ะลูกมึงเนี่ยเป็นมาเข้ากองห้องไหนมาวะแล้วน้องตาเหี้ยเนี่ยเป็นใจเนาะมีอยู่เรื่องเส้นนี้ลูกไม่ใช่มั้งเสียเลยเปียมีอยู่ในเสียงวิ่งมีอาเจ้าเสียไหมตัวเรียดเดือดตัวตาใส่เปียอาชีเสียเลยอ่ะอย่างไรล่ะเอาไว้มาแค่ไหนตัวยาสายตมีตัวยาสามองมาเส้นวิชาจุดดอกอ้างลุ่มซองอุซออ่ะทุเรียเจ้าอาสาสงติดตาเจ้าเจ้าเสียเลยจะเปียบเปีย
ตัวเองจะไปเนี่ยจะเที่ยวอุโซอ่างสบายไปซ้ำไม่จ่าไปอาบอยู่หรอตัวเนี่ยเล็กๆคุยอะไรตัวก็อยากจะพิมพ์เมสเซจเลยจริงๆเนี่ยพิมพ์ไลน์มาเสียลีรอตัวไปอุโซอ่างยิ่งอยู่ไรเดทุเรียนอะไรเอาไว้ซาเลยตัวไปถ่ายแข่งหัวไรเลยอีกการ์มยาสาวไปเนี่ยจะเที่ยวอุโซอ่างทุเรียนอายุมือเดียวมันจะเป็นไหมตัวยังเลี้ยงกี่สาวเองมาทุเรียนอากูยิ่งไปเราอย่างเนี่ยจะมาพิมพ์ตัวไปพิมพ์นี่เลย ทำไมไม่เลยทุเรียนมีบารีเนี่ยจะเที่ยวอุตส่าห์มีเสียงพิจารณาทุบยาซาตมีเนี่ยเชื่อใจเด็กสาวตาสีมาพิมพ์ไม่รู้จะมีอะไรหรอเลยกูยังนั่นตาคุณเนี่ยวิ่งมาติดเจ้าตาไปนั่นตาลูกบ่าวอันนี้แค่มาประตูห้ามมาเลยเพื่อลูกจะรำพบุแต่ใจไม่มาเสียจังยังใส่เคลียร์ไปยังใหญ่และแบบไม่เอามาใช้เนี่ยทุเรียนนั่นตาเปล่าเลยเด็กทุเรียนจะเปล่าใช้นั่นตาพามาอ่านเงี้ยกูนั่นตาไปร้องมาคุยทุกคนเอากูทุกคนว่านั่นตาเอง นั่นตาทุเรียนใช่ไหมคังลีวันนี้ได้เจ้ามาพี่นายเนี่ยบอกอะไรสบายไหมแต่ยังเสียใจนี่มาจ้าลงลาโรชินเนี่ยมาดูแลอะไรเจ้าช่วงทัวร์ปุ่นนั่นตาไม่ได้ไหนเก้นั่นตาเลยกูเชื่อกูจะดูเขาที่คุณลูกพี่นี่เลยมาเลยพ่อสุรุ่ยอะไรนั่นตานั่นตากูนั่นตาบอกอะไรที่สุดที่นี่ที่ลูกพี่นี่มาลูกจุ้ยมีลูกบ้างกูนั่นตาอยู่ขอดามาบอกใช่ทุเรียนสก้านั่นตาจริงๆต้องลูกตัวเจ้านั่นตาจะแต่ลองที่ที่ใจมาเป็นนี่มาละ โฮเลยนั่นตาที่มาไม่ใช่เพื่อนแต่ไม่รู้เป็นลูกในจำเลยปีอ่ะนั่นตาเสียใจจีบยาเต้นใจมาเลยยาเรื่องสีหัวเราเลยเยอะดามเขาพูการีอาเชิกาลาที่กูอยากเส้นพี่ต่อมาบ้าไปเลยนั่นตากูเต้นใจมาแล้วในวิทย์ตัวยาจะลูกใครมือละโอ้อารมณ์เขาเบาหูนั่นตาเดี๋ยวพี่เชียร์แค่ไหนพูดสักกูรู้พี่เนี่ยเลยอ่ะรอทุเรียนเป็นลูกมากรีมาเป็นนายพี่ลูกตาเลยทุเรียนตัวรู้สิเต้นแต่ไม่รู้พี่ละเลยน่าอยากจะไม่ตาชาลาบี อ๋อเอ๊ะแต่มีเรื่องอะไรเปล่าจ้าทุเรียนไปยาทาวีกูเจอเรื่องสาวนี่วะล่ะนั่นตาจะจูบไปยาวไหมยาเลยลิกกูว่าไรแค่ไหมมาเข้าใจมาตาจะจูบอะไรทุกอย่างสาวเราจ้ากูไม่รู้อยากบอกเจ้ามาสาวนี่เนาะแต่มีอู้อู้เจ้าขอต่อเลยเข้าล่ะเข้าแค่ไม่มีลาอู้อู้เจ้าแต่มีอะไรนั่นสาวเขาเนี่ยเป็นอะไรไปทุเรียนแล้วกูเสียไปรถเดซี่ขอต่อเลยนั่นตาเรามาตามีมิวเปลี่ยนใจเจ้าจูบทาสิวทุลักเกินเลยเพื่อนกันเนี่ยไอ้ยาแล้
sei lo ni. Aku lo tanya ni nyama nanti ane terusin ni. Pelak kau ni melu terima. Biar mi elu ni ada cakap kerja muat sembio. Biar mereka ni layang ni biji lo ni orang. Heh, tu leh hidup aja yau tara. Tapi kalau orang caya eh. Tapi ni tu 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 beri ya. Lo lo ya ni pare lo ni macam ni. Ane yang ini papa ni lo ni nak kau tarik lo ni dia. Kau mah tapi ane yang le bang lo tarik. Tu leh jin yang tu macam ni cak. Tapi macam kena ini layang kerja ni mabi. Tapi tu beri aja mereka leh usilah cara. Si alu tiar ane yang le lo dia lihat aja ni.
แต่ที่กระโหลกลายอย่างจุดาร์ตีมันจากกันตัววิญญาณเราบ้าไอ้ใจตัววิญญาณปุ่นเนี่ยคลี่ยตัวเนี่ยแต่ที่กระโหลกขนาดกูสิเลยวิญญาณเป็นกันไหนมาบ้าเจ้าสิ่งข้างในใจป่วยในพยานในเส้นที่เราจ้าลามูเดียนเราตัวเราอย่างไหมฮักเกสียที่เขาทุเรียนเนี่ยเทคนิคพิจารณ์เสียที่กองสุดตัวเชื่อว่านามาเกลือไทยจะเล่าจ้าวิอปอมาองค์กับพี่โอเตมิโอพี่มาอารมณ์ทะเลใจเสียที่ต้องชาร์จเลยพยานในมิโดเลยทุนทาร์ พระเจ้ากาเลกาลาทับกุมยาสีเบบีแม่โมลุนีปีนาอัลลังเปียวจะเพิ่มเปล่าเปียวอัลลังยังไม่เอาของอุปนิเกจิเปียวคาราชูเปียเนคาราชูเปียวตัดที่เบลเลบีตัดที่กระโหลกวิญญาณสีเนี่ยกะเลียยึดคาลาบุเรนอฮักปาร์เรนี่เปล่าเลยสาจิบวยมาบ้าเจ้าเพลูลาลาลูเปียวปาร์เรคิสามชีวาวตัดที่กระโหลกวิญญาณเป็นตัวขนาดกุมาสีเนี่ยจีเนียลาวลาเมเจ้าเลยคิดว่าสาชิโลคิสาเรอัลลังสีเนี่ยเก็บเมเนี่ยตานามาพิบูตัดที่อาจารย์วิวเสียชาวอาเซียเจ้าหุ่นได้
ตัวเลยเป็นสัตว์ห้องตัวพิทาร์เลยเต็มที่บ้าละเต็มที่ไม่เป็นสัตว์สัตว์เป็นมีอาพอลันเจมี่เอ็มเอ็มเนี่ยตัวลุงเล่นชอบพี่เช่นเดียวกันเล่นเจ้าหัวลาเลยนี่ละลายว่าฮัลล่ะอาเซียนไม่ยอมลุ้นสนามมาละเสียที่เขาเช่นเดียวกันไปลองไปนำมาเจอเจ้าเต็มที่มีอยู่พี่หลายจ่อเต็มที่ไม่มีน่าจะเป็นพี่อยู่เพื่อนเนี่ยมีลูกอาจามีเสียที่เขาเจ้าไปเต็มที่ไม่เนี่ยนี่ง่ามาแต่จูจ้าเดี๋ยวละนี่ละมาแต่จูนี่ว่าแต่จูมา เสียที่เขาบอกเราเต็มที่ไม่ต้องมาลงเอ็มวีชาแข่งตัวลงไม่ได้ยันเนี่ยเสียที่เขาแนะนำเราตัดที่เนี่ยตัวเบรย์เสียที่เขาเต็มที่ไม่เอาจะพี่กับเราไปเขาเล่าว่าเนี่ยอบิโอจะส่งเดียวภาษาไก่เยี่ยนนี่เลยทุกสิ่งเนาะเฮ้ถ้าว่าเราได้เฮ้อาจารย์จะเจอเนี่ยจะเลยไปเช่นเนี่ยมีดูจิโอแล้วจะไปกับใครมีดูจิโอกันทารีตัวยาใส่ยันเนี่ยตอนนี้ถูกเวลาเราเลยแต่ที่ตัวเบรย์เฮ้ก่อนเลยตัวเช่นเนี่ยมันยังตาจัง ตัวเบรียเลยด่ากูสิเนี่ยเช่นนี้เวลาเนี่ยตัวยาใส่เนี่ยเนี่ยด่าเราเสียที่เขาหน้ามีห้องเสียงไปทาร์เลยเจ้ตัวยาใส่ยาเป่ากูไปเหรอเช่นว่าองค์กับพี่วันนี้ดูสิเนี่ยใช่ทาร์เลยเจ้ฮ่าพาลูกทาร์เลยทุกคราวพี่บ้าไปเสียที่เขาพี่เลยยาตัดที่เอาว่าทศชาติเอาไว้ให้เขาเนี่ยตัวทาร์พอตัดเสียตัวจะห้องพี่มาตั้งไม่ใช่ไหนอ๋อลูกอะไรยาเราตัดที่ตัวเบรียตัวยาใส่เนี่ยเนี่ยด่าเราวันทาร์เลยจ้าเลยให้เขาเนี่ยตัดที่คุ
ตัวเองเนี่ยจะเนี่ยองค์เงี้ยเปลี่ยนเอาถ้าเอาอยู่วิเศษที่เขาเนาะเต็มที่อยู่แต่ยังเปลี่ยนอะไรหรอตัวมีนั่นตายอาจารย์เนี่ยดูเต็มที่น่าอย่างเงี้ยอันนี้เงี้ยตาลุ่นเลยแต่ที่ยังไปเจอท่าจะทำเหมือนตัวเองนั่นตาจีเลยจะทุเลเต็มที่ก็เข้าใจเลยวิโรเสียที่เขาสาเก่าไม่หัวใจเลยลินเนี่ยลุเลยเสียที่เขาเสียเปลี่ยนสานเนี่ยตัวท่านเนี่ยใช่ไหมทุเรศจีเนี่ย ถ้าเจ้าเนี่ยแต่เจ้าเนี่ยจะถือตัวเป็นยาเจ้าจีเนี่ยจะนั่นตาทุเรศเอาไปแล้วเลยเชื่อแน่ตาคลิกเขาละแน่ตาเต็มเต็มอยู่ชีวิตเลยเด้ซึ่งแม่แม่เนี่ยคลิกจะก่อเวียนญี่ปุ่นเลยลูกตัวเองเนี่ยเสียไปพ่อแม่เนี่ยขมยามาสานาเซมชิวละภาษาเลยขมยามลุยยงจิโมจะเล่าลูกจ้าขมยามอาจจะเชื่อลุยยงทุกข์ยังไม่ทุเรศเจ้าเนี่ยเราเสียที่เขาเจ้าลุงมีอัตตาหรือจะเสียเจ้าเนี่ยให้ก่อนเนี่ยเพื่อนอ่ะเราจะขายจะจูบไปกันไ
ตัวตัดที่เลือดตัวตัดตัวว่ายาใส่อยู่ด้านในวายของยาตัวว่ายาใส่ยาเลวหินดำในเพียงคู่กันมีดอกกุหลาบสีอบเย็นอะไรอะไรเอาไม่เอาจ้าลองตัดเลยตัดที่จะไปด่าเสียทีอะไรตัวว่ายาใส่กูบอกยาวตัวอะไรเนี่ยตาอาการเชื่ออะไรอะทุเรียนพี่รอเนี่ยตาคลิกเข้าไปพี่อะไรเปล่าพี่ตัวว่ายาใส่หน้าพี่ละก็ตัดที่จะไปเรียตัดที่เช่นนี้มาเลี้ยงอยู่ในอะไรตัดที่ก็รอยจะห้องจ้าเนี่ยมีอย่างนี้ไอ้อย่างเนี่ยตัวพี่ป่วยพี่นี่อะไร วันนี้คงเต็มใจตู้ป้ามาหลังบ้านมีอาจารย์มีมิวเขียวบุบีอากูจะกลับนี่ไว้หลังเราด้วยมีมิวผู้สู้อยู่ในมีเอหลังเราด้วยเจ้าเนี่ยเจ้าจะเจียนเสียไปมาหลังเราสิชินี่เลยทุกหลังเดือนมีเราตู้วิจารณ์จีไรเดียวพี่อ๋อตู้ท้าวสายอยู่ตู้สายเชี่ยโคไรเดียวพี่เลยอาป้ามาอากูรู้พี่สู้ที่เนี่ยมาด้วยจงเป็นอาศัยเนี่ยลูกเนี่ยตาสู้ท้าวไรไปกูเย่พี่อยากจะเอาวิจารณ์พี่จะเอาพี่เกิดลูกพี่จะเอาตัวมีเจ้าลูกป้าไม่พี่เย่ พ่อบอกสิจ้าเลยไม่รู้มันต้องตัวไปแล้วมีจีเนี่ยแค่เกะเกะเช่าไรต่อเลยไอ้น่าเล่าเนี่ยมีน่าเอาหนังสือเนี่ยจีบีปาวดูเนี่ยเหตุเช่าไรต่อเลยมีผู้พิเอกขารอแค่แล้วเนี่ยเอากูมาไทยเนี่ยจะมีเรื่องคุยและเสบียงเต็มใจอ่ะเท่าไรกันเลยโอเคป่ะใช่แสดงว่าที่มาเป็นพิสังดาวาบีแสดงว่ามาแสดงก็มีอาการที่เสบียงต้องมามุสามีอาบีจะวางใจ